옛날 어느 산골 마을에 겉보기에는 아주 평화롭고 고요하지만 속으로는 오랜 세월 동안 권력을 쥔 자들에게 억눌려 지내던 작은 고을이 하나 자리 잡고 있었습니다. 이 고을은 첩첩산중으로 둘러싸여 있어 바깥 세상의 소식이 잘 닿지 않았고 그저 바람소리와 물소리만 이 끊임없이 들려오는 고즈넉한 곳이었지요. 마을 사람들은 산빛 아래 밭을 일구고 나무를 하며 하루하루를 부지런히 살아갔지만 그들의 주름진 얼굴에는 늘 깊은 시름이 가득 배어 있었습니다. 관아의 낡은 기와지붕 위로는 무심한 흰 구름만 흘러가고 있었고 사람들은 그저 하루라도 무사히 지나가기만을 바라며 조용히 숨을 죽이고 살아가는 그런 쓸쓸하고 외로운 산골 동네였답니다. 이 조용하고 적막한 고을 관아에 어느 날 아주 젊고 새로운 사또가 부임해 온다는 소식이 바람을 타고 마을 구석구석으로 퍼져나갔습니다. 마을 사람들은 모처럼 새로운 희망을 품고 관아 앞마당으로 몰려나왔지만 가마에서 내린 새로운 사또의 모습을 보고는 모두가 놀라 입을 다물지 못했습니다. 새로 부임한 사또는 이제 막 갓을 쓴 18살의 아주 앳된 소년이었고 그의 얼굴은 아직 찬바람을 겪어보지 않은 듯 희고 고왔기 때문입니다. 백성들은 저렇게 어린 사또가 어찌 이 험난한 고을의 능구렁이 같은 아전들을 다스릴 수 있을까 걱정하며 깊은 한숨을 내쉬고는 다시 무거운 발걸음을 돌려 자신들의 초라한 집으로 돌아가야만 했습니다. 어린 사또는 마을 사람들의 그런 걱정스러운 눈빛을 모두 알고 있었지만 겉으로는 내색하지 않고 그저 묵묵히 관아에 앉은 채로 걸음을 옮겨 자신의 자리를 정돈했습니다. 관아의 마당에는 오래된 은행나무 한 그루가 서 있었고 바람이 불 때마다 노란 잎들이 사르르 떨어져 내려 마치 사또의 부임을 조용히 위로해주는 듯했습니다. 18살의 사또는 밤이 깊어지도록 방 안에 홀로 앉아 흔들리는 촛불을 바라보며 자신이 앞으로 이끌어가야 할 이 낯설고 외로운 고을의 앞날을 조용히 머릿속에 그려보고 있었습니다. 비록 나이는 어렸지만 그의 맑은 눈동자 속에는 고을 백성들의 굽은 등을 펴주고 그들의 눈물을 닦아주겠다는 아주 깊고 따뜻한 다짐이 단단하게 자리 잡고 있었던 것입니다. 사또가 머무는 관아의 동어는 세월의 흔적을 고스란히 간직한 채 낡은 기둥과 빛바랜 단청을 안고 묵묵히 밤의 어둠 속에 깊이 잠겨 있었습니다. 사또는 자리에서 일어나 창문을 조용히 열어젖히고 차가운 밤 공기를 깊이 들이마시며 저 멀리 희미하게 불빛이 새어나오는 백성들의 초가집들을 하나하나 눈에 담았습니다. 저 작은 불빛 아래에서 오늘 하루도 고단한 몸을 누이며 내일의 끼니를 걱정하고 있을 백성들을 생각하니 어린 사또의 가슴 한구석이 아릿하게 저려왔습니다. 그는 촛불 심지를 가위로 살며시 자르며 혼잣말로 부디 내가 이 맑은 고을에 억울한 눈물이 흐르지 않도록 든든한 울타리가 되어줄 수 있기를 간절히 바란다고 조용히 속삭였습니다. 다음날 아침날이 밝자마자 사또는 관아의 낡은 장부들을 모두 가져오게 하여 산더미처럼 쌓아두고는 아침나절 내내 꼼꼼하게 글귀들을 살피기 시작했습니다. 하지만 장부의 기록들은 어딘가 모르게 앞뒤가 맞지 않았고 고을의 곡식 창고는 텅 비어 있는데도 문서상으로는 아무런 문제가 없는 것처럼 아주 교묘하게 꾸며져 있었습니다. 사또는 이것이 고을을 오래도록 쥐락펴락해온 아전들의 지심을 단번에 눈치챘지만 절대로 섣불리 화를 내거나 소란을 피우지 않고 그저 속으로 깊이 생각에 잠겼습니다. 그는 한숨을 크게 쉬며 붓을 내려놓고는 창밖으로 보이는 맑은 하늘을 올려다보며 지금은 나설 때가 아니라 물이 흐르듯 고요히 때를 기다려야 한다고 스스로의 마음을 차분하게 다독였습니다. 사또는 자신이 머무는 방의 문을 활짝 열어두고 뜰을 지나가는 사람들의 발걸음 소리와 바람에 흔들리는 풍경 소리에 귀를 기울이며 고을의 흐름을 읽으려 애썼습니다. 관아의 부엌에서는 밥을 짓는 연기가 모락모락 피어오르고 있었지만 정작 백성들의 집에서는 끼니를 잊지 못해 찬물로 배를 채우는 일이 허다하다는 것을 그는 이미 알고 있었습니다. 어떻게 하면 저 교활하고 욕심 많은 자들의 소나기에서 불쌍한 백성들의 몫을 되찾아 이 고을의 따뜻한 온기를 불어넣을 수 있을지
어린 사또의 고민은 깊어만 갔습니다. 그는 두 손을 무릎 위에 단정히 모으고 눈을 감은 채 어릴 적 서당에서 스승님께 배웠던 성현들의 지혜로운 가르침을 떠올리며 이 어두운 밤을 헤쳐나갈 작은 빛을 찾으려 했습니다. 해질 무렵이 되자 관아 마당에는 저녁놀이 붉게 물들었고 먼 산에서 들려오는 산새들의 지저귐만이 고요한 정적을 깨우며 사또의 귓가에 평화롭게 머물렀습니다. 겉보기에는 이토록 아름답고 고즈넉한 풍경인데 어찌하여 이 땅에 사는 사람들의 마음속에는 늘 서리빨 같은 두려움과 시린 슬픔만이 가득 차 있는 것인지 사또는 참으로 안타까웠습니다. 사또는 마당으로 내려서서 천천히 걸음을 옮기며 우물가에 앉아 물을 깃고 있는 나이든 관비들의 굽은 등과 굳은 살이 박인 거친 손을 말없이 오래도록 바라보았습니다. 그는 속으로 저렇게 평생을 묵묵히 땀 흘려 일한 사람들이 그에 합당한 대가를 받고 편안한 노후를 보낼 수 있는 그런 공평하고 따뜻한 마을을 꼭 만들겠다고 굳게 다짐했습니다. 밤이 깊어지자 고을에는 짙은 어둠이 내려앉았고 사람들은 서둘러 방구석으로 숨어들어 문을 꼭꼭 걸어 잠그고는 누구 하나 밖으로 나서려 하지 않는 적막한 시간이 찾아왔습니다. 그것은 단순히 호랑이나 산짐승이 두려워서가 아니라 밤이면 권력을 쥔 자들의 수하들이 거리를 돌아다니며 백성들의 꼬투리를 잡고 괴롭히기 일쑤였기 때문에 생긴 슬픈 습관이었습니다. 어린 사또는 그 차가운 밤의 침묵 속에서 백성들이 느끼는 공포와 두려움의 무게를 고스란히 느끼며 얇은 명주 이불을 덮고 누워서도 쉽게 잠을 이루지 못하고 뒤척였습니다. 그는 어떻게든 이 숨막히는 밤의 어둠을 걷어내고 둥근 달빛 아래에서 아이들이 마음껏 웃고 뛰놀 수 있는 그런 편안하고 안전한 밤을 되돌려주고 싶다는 간절한 소망을 품었습니다. 며칠 동안 사또는 관아 밖으로 나가지 않고 계속해서 책만 읽으며 마치 고을의 일에는 아무런 관심도 없는 세상 물정 모르는 어린 선비처럼 행동하기 시작했습니다. 향리와 아전들은 그런 사또의 모습을 멀리서 훔쳐보고는 자기들끼리 낄낄거리며 저리 어리고 철없는 사또니 우리가 하던 대로 적당히 구슬리면 아무 문제도 없을 것이라고 안심했습니다. 하지만 그것은 어린 사또가 그들의 경계심을 허물고 진짜 속내를 파악하기 위해 치밀하게 계획한 행동이었으며 그의 머릿속은 어떻게 하면 저들의 죄를 명백히 밝혀낼 수 있을지에 대한 생각으로 쉴 새 없이 움직이고 있었습니다. 사또는 밤마다 몰래 평복으로 갈아입고 관아 담장을 넘어 마을 곳곳을 남몰래 돌아다니며 백성들의 진짜 삶의 모습과 아전들의 횡포를 직접 확인하고 증거를 모으기 시작했습니다. 어느 날 밤 사또는 허름한 초가집 밖에서 어린아이의 울음소리와 함께 쌀 한 줌을 빌려달라며 애원하는 아주머니의 구슬픈 목소리를 듣고 발걸음을 멈추었습니다. 안에서 들려오는 사내의 목소리는 관아에서 이미 세금을 거두어 갔으니 우리 집에도 남은 쌀이 없다며 한숨을 섞어 대답했고 그 말을 들은 사또의 마음은 차갑게 얼어붙는 듯했습니다. 장부에는 분명히 마을의 구휼미를 넉넉히 풀었다고 적혀 있었건만 현실은 이렇게 참담하니 사또는 아전들의 탐욕이 백성들의 피와 살을 갉아먹고 있다는 사실에 끓어오르는 분노를 간신히 억눌렀습니다. 그는 주먹을 꽉 쥐고 밤하늘의 차가운 별빛을 올려다보며 내가 반드시 저들의 교활한 가면을 벗겨내고 이 굶주린 백성들의 밥그릇을 내 손으로 직접 챙기겠노라. 다시 한번 마음속으로 굳게 맹세했습니다. 사또는 밤마시를 마치고 관아로 돌아오는 길에 뒷마당의 낡은 창고 앞을 지나치다가 희미하게 새어나오는 불빛과 함께 도란도란 무언가를 속삭이는 두 사람의 그림자를 발견했습니다. 그는 숨을 죽이고 발소리를 죽인 채 살며시 다가가 그들의 이야기를 엿들었는데 그것은 바로 고을의 토착 양반과 수석, 아전이 다가올 추수철에 백성들의 쌀을 어떻게 빼돌릴지 모의하는 끔찍한 내용이었습니다. 어린 사또는 당장이라도 뛰어들어가 호통을 치고 싶었지만 지금 섣불리 움직이면 꼬리만 자르고 도망칠 것이 뻔했기에 어금니를 꽉 깨물고 그들의 대화를 하나도 빠짐없이 머릿속에 깊이 새겨 넣었습니다. 방으로 돌아온 사또는 식은땀으로 흠뻑 젖은 이마를 닦아내며 혼잣말로
아직은 때가 아니니 조금 더 참고 기다려 저들의 뿌리까지 한 번에 뽑아버릴 그물을 튼튼하게 짜야 한다고 스스로를 타일렀습니다. 다음 날 아침 일찍 일어난 사또는 관아 마당을 쓸고 있는 늙은 노비에게 부드러운 미소를 지으며 다가가 간밤에 잘 주무셨느냐고 다정하게 인사를 건넸습니다. 평생을 관아에서 일하며 수많은 사또를 모셔왔던 늙은 노비는 자신에게 이토록 예의 바르고 따뜻하게 인사를 건네는 젊은 사또의 모습에 적잖이 놀라면서도 마음 깊은 곳에서 작은 감동을 느꼈습니다. 사또는 노비가 쥐고 있는 낡은 빗자루를 바라보며 어르신의 손길이 닿은 이 마당이 참으로 정갈하고 맑아서 제 마음까지 깨끗해지는 듯하다고 말하며 고을 사람들에 대한 깊은 존중을 표했습니다. 노비는 허리를 깊이 숙여 감사의 인사를 올리며 속으로 이 어린 사또님이라면 어쩌면 우리 고을의 이 지독하고 캄캄한 어둠을 걷어내 주실지도 모르겠다는 아주 작은 희망에 씨앗을 품게 되었습니다. 어린 사또는 겉으로는 계속해서 글 읽는 소리만 높이며 아전들에게 술과 고기를 요구하는 등 일부러 세상 물정 모르는 철부지 양반 행세를 하며 그들을 더욱 안심시켰습니다. 아전들은 새로운 사또가 책 속에만 빠져 백성들의 고단한 삶에는 아무런 관심도 두지 않는 헛똑똑이라며 자기들끼리 비웃었고 관아의 곡식을 빼돌리는 일에 더욱 대담하게 나서기 시작했습니다. 사또는 그들이 눈먼 욕심에 취해 경계를 풀고 방심하는 모습을 지켜보면서 밤마다 비밀리에 붓을 들어 그들의 비행과 횡포를 날짜와 시간까지 꼼꼼하게 기록하여 절대 빠져나갈 수 없는 장부를 만들었습니다. 그렇게 시간이 지날수록 사또의 방 한구석에 숨겨진 비밀 장부에는 아전들이 저지른 악행의 증거들이 차곡차곡 쌓여갔고 사또의 눈빛은 밤이 깊어질수록 더욱 차갑고 날카롭게 빛나고 있었습니다. 어느 맑은 오후 사또는 마루에 앉아 따뜻한 햇살을 받으며 꾸벅꾸벅 조는 척을 하다가 관아 마당에서 아전 하나가 힘없는 백성의 멱살을 잡고 억지로 세금을 내라며 윽박지르는 광경을 보게 되었습니다. 불쌍한 백성은 바닥에 엎드려 제발 며칠만 기한을 늦춰달라며 눈물로 호소하고 있었지만 아전은 발길질까지 해가며 그를 가혹하게 몰아붙이고 있었고 그 모습은 참으로 눈뜨고 보기 힘든 처참한 광경이었습니다. 사또는 당장이라도 달려가 그 아전의 뺨을 치고 싶었지만 지그시 눈을 감고 부채로 얼굴을 가린 채 못 본 척하며 무거운 가슴을 억누르고 또 억눌러야만 했습니다. 그는 속으로 오늘 네가 저 불쌍한 백성의 또스투 신이에게 흘리게 한 피눈물을 훗날 100배 1000배로 갚아주겠다고 다짐하며 소매 속에서 꽉 쥔 주먹이 하얗게 떨리는 것을 아무도 모르게 숨겼습니다. 그날 밤 사또는 방에 촛불을 하나만 켜둔 채 묵묵히 앉아 낮에 겪었던 일들을 곱씹으며 백성들의 억울함을 달래주기 위해서는 자신이 더욱 철저하고 냉정해져야 함을 다시금 깨달았습니다. 만약 자신이 화를 참지 못하고 그 자리에서 아전을 벌했다면 그들은 겉으로만 잘못을 비는 척하고 뒤로는 더욱 교묘하게 백성들을 괴롭힐 것이 분명했기에 사또의 참을성은 참으로 현명한 것이었습니다. 사또는 조용히 자리에서 일어나 달빛이 비치는 창가로 다가가 저 멀리 어둠 속에 잠긴 마을을 내려다보며 부디 조금만 더 참고 기다려달라고 백성들을 향해 소리 없는 위로를 보냈습니다. 18살의 어린 나이임에도 불구하고 그의 어깨에는 한 고을 백성들의 목숨과 희망이라는 너무나도 무겁고 거대한 짐이 올려져 있었지만 그는 결코 그 무게에 짓눌려 포기하지 않겠다고 단단히 결심했습니다. 관아의 뒤뜰에는 아주 오래된 매화나무 한 그루가 있었는데 이른 봄이 아님에도 불구하고 며칠 전부터 가지 끝에 작은 꽃망울이 맺히기 시작하더니 밤 공기를 타고 은은한 향기를 퍼뜨리고 있었습니다. 어린 사또는 복잡한 마음을 달래려 뒤뜰을 산책하다가 그 매화나무의 꽃망울을 발견하고는 엄동설안의 추위를 이겨내고 조용히 꽃을 피울 준비를 하는 매화의 강인한 생명력에 깊은 감명을 받았습니다. 저 매화나무도 혹독한 겨울바람을 견뎌내고 묵묵히 때를 기다려 맞고 향기로운 꽃을 피워내는데 하물며
한 고을을 책임진 사또인 내가 이깟 시련에 흔들려서야 되겠느냐며 스스로를 굳게 채찍질했습니다. 그는 매화나무 가지를 살며시 쓰다듬으며 나 역시 이 고을에 덮인 짙은 어둠을 견뎌내고 반드시 백성들의 환한 웃음이라는 아름다운 꽃을 피워내겠노라. 달빛 아래에서 조용히 약속했습니다. 마을에 장이 서는 날이면 사또는 낡은 도포로 갈아입고 얼굴을 반쯤 가린 채 시장통을 누비며 백성들이 주고받는 생생한 삶의 이야기와 원성 어린 한탄들을 귀담아 들었습니다. 시장 구석에서 나물 파는 할머니가 눈물을 훔치며 아전들이 장터자리세 명목으로 동전 한 입까지 모조리 빼앗아 갔다고 하소연하는 소리를 듣고 사또의 마음은 또다시 날카로운 칼에 베인 듯 아파왔습니다. 그는 할머니 몰래 바구니 밑에 엽전 몇 잎을 조용히 밀어 넣어두고는 도망치듯 그 자리를 빠져나왔지만 등 뒤로 들려오는 늙은 백성의 서러운 울음소리가 귓가에 맴돌아 발걸음이 무척이나 무거웠습니다. 관하로 돌아온 사또는 책상 위에 놓인 빈 종이에 할머니의 눈물이라는 글귀를 적어두고는 매일 밤 백성을 향한 굳은 다짐을 새겼습니다. 사또가 부임한 지 달포가 다 되어가도록 관하에는 겉보기에 아무런 일도 일어나지 않았고 평화롭고 나른한 일상만이 반복되는 것처럼 보여 아전들은 이제 완전히 긴장의 끈을 놓고 있었습니다. 그들은 관아의 기와를 보수한다는 명목으로 백성들에게 또다시 무리한 세금을 걷어들일 계획을 세우며 자기들끼리 기생집에 모여 매일 밤 술판을 벌이고 헛된 웃음을 터뜨리며 방탕한 생활을 즐기고 있었습니다. 어린 사또는 그들이 술에 취해 비틀거리며 관아로 돌아오는 꼴불견을 멀리서 지켜보면서도 단 한마디 꾸짖음 없이 그저 빙그레 웃어 보이며 수고가 많다는 따뜻한 말 한마디를 건네어 그들을 조롱했습니다. 아전들은 사또가 진심으로 자신들을 위로한다고 굳게 믿으며 속으로 이토록 다루기 쉬운 사또가 우리 고을에 와서 참으로 천운이라고 착각의 늪에 깊이 빠져들고 있었던 것입니다. 하지만 겉보기와는 달리 사또의 은밀한 방 안에는 고을의 실태를 파악한 치밀한 기록들이 방바닥을 가득 채울 만큼 쌓여가고 있었고 이제 진실을 향한 퍼즐 조각들이 서서히 제자리를 찾아가고 있었습니다. 사또는 각 마을의 이장들이 올려보낸 진짜 장부와 관아의 아전들이 꾸며낸 가짜 장부를 나란히 펼쳐놓고 밤을 새워가며 쌀한 톨 동전한 잎의 오차까지 정확하게 짚어내고 있었습니다. 18살 소년의 눈빛이라고는 믿기지 않을 만큼 차갑고 날카로운 그의 시선은 문서의 행간을 꿰뚫어보며 오랫동안 고울의 피를 빨아먹은 거머리 같은 자들의 죄상을 낱낱이 밝혀내려 애쓰고 있었습니다. 새벽달기 울 때쯤 붓을 내려놓은 사또는 피곤함도 잊은 채 창밖으로 밝아오는 푸른 새벽빛을 바라보며 이제 곧 이 어두운 고울에 참된 정의의 아침이 밝아올 것임을 직감하고 미소 지었습니다. 이 무렵 마을 사람들 사이에서는 아주 이상하고도 신기한 소문이 조심스럽게 돌기 시작했는데 그것은 밤마다 얼굴을 가린 젊은 선비가 나타나 어려운 이웃을 돕고 호련히 사라진다는 이야기였습니다. 지붕에서 비가 새어 곤란을 겪던 노인의 집 앞에는 누군가 튼튼한 볏짚단을 한가득 쌓아두고 갔고 남편을 잃고 굶주리던 과부의 부엌에는 쌀자루가 살포시 놓여있는 등 신비로운 일들이 이어졌습니다. 사람들은 그 젊은 선비가 하늘에서 내려온 산신령이거나 우리를 가엾게 여긴 의로운 도적일 거라며 밤마다 모여 수군거렸지만 그 선비의 정체가 자신들이 매일 아침 비웃던 그 어린 사또일 줄은 꿈에도 몰랐습니다. 사또는 자신의 작은 선행이 험난한 세상을 살아가는 백성들에게 아주 작은 위로라도 되기를 바라며 달빛을 병풍 삼아 매일 밤 아무도 모르게 고을의 가장 낮고 어두운 곳을 부지런히 찾아다녔습니다. 관아의 주방을 책임지는 나이 지긋한 참모 할멈은 요즘 들어 부쩍 식사량이 줄어든 어린 사또의 안색을 걱정하며 매일 아침 정성을 다해 가장 따뜻하고 부드러운 죽을 끓여 올렸습니다. 사또는 밥상머리에 앉아 늙은 참모의 굽은 등과 주름진 얼굴을 바라보며 할멈이 끓여주는 이 따뜻한 죽, 한 그릇이 세상 어느 진수성찬보다 달고 맛있으니 부디 오래오래 건강하셔야 한다고 다정하게 말했습니다. 참모 할멈은 사또의 그 따뜻하고 진심 어린 말
한마디에 왈칵 눈물을 쏟을 뻔한 것을 간신히 참으며 속으로 우리 사또님은 참으로 하늘이 내리신 맑고 어진 분이 틀림없다고 굳게 믿게 되었습니다. 어린 사또는 그렇게 작고 사소한 일상 속에서도 자신을 모시는 아랫사람들을 진심으로 아끼고 보살피며 고을 사람들의 마음을 열었습니다. 어느덧 가을이 깊어지며 벼들이 황금빛으로 물들기 시작하자 고을 사람들은 다가올 추수 생각에 기뻐하기는커녕 얼마나 많은 쌀을 아전들에게 빼앗길까 걱정하며 깊은 한숨만 내쉬고 있었습니다. 예년 같으면 아전들이 벌써부터 들판을 돌아다니며 쌀을 얼마나 거둘지 셈하며 백성들에게 겁을 주었겠지만 올해는 웬일인지 관아의 움직임이 참으로 조용하고 잠잠하기만 했습니다. 마을 사람들은 아전들이 더 무서운 꿍꿍이를 꾸미고 있는 것은 아닌지 불안해하며 밤잠을 설쳤지만 사실 그것은 사또가 그들이 섣불리 움직이지 못하도록 강한 압박을 가하고 있었기 때문이었습니다. 사또는 틈이 날 때마다 마루에 걸터 앉아 황금빛으로 일렁이는 들판을 바라보며 저 소중한 곡식들이 온전히 백성들의 입으로 들어갈 수 있도록 자신이 든든하고 단단한 방패가 되어주겠다고 마음속으로 굳게 다짐했습니다. 가을바람이 제법 쌀쌀해진 어느 날 밤, 사또는 자신의 방 한가운데에 그동안 모아둔 끔찍한 비리, 장부와 백성들의 억울한 사연이 담긴 문서들을 산더미처럼 쌓아두고 가만히 명상했습니다. 그는 지난 몇 달 동안 철부지 소년 행세를 하며 온갖 굴욕과 조롱을 묵묵히 견뎌내야 했던 시간들을 떠올리며 마침내 이 썩어 빠진 고을의 고름을 깨끗하게 짜낼 준비가 끝났음을 깨달았습니다. 촛불이 바람에 흔들리며 사또의 앳된 얼굴 위에 짙은 그림자를 드리웠지만 그의 두 눈동자만큼은 그 어느 때보다 맑고 강인한 빛을 뿜어내며 결코 흔들리지 않는 의지를 보여주었습니다. 사또는 깊은 숨을 내쉬며 더 이상 숨죽여 기다리지 않고 고을을 갉아먹는 짐승들을 밝은 햇살 아래로 끌어내 엄중한 심판을 받게 하겠노라 굳게 다짐했습니다. 사또는 밤을 지새운 뒤 아침 일찍 관아의 동원마루로 나가 서늘한 공기를 깊이 들이마시며 며칠 뒤 다가올 큰 재판을 치밀하게 준비하기 시작했습니다. 그는 자신이 내릴 심판이 잔인한 형벌이 아니라 잘못된 것을 바로잡고 백성들의 환한 웃음을 되찾아주는 참되고 따뜻한 과정이 되어야 한다고 굳게 믿고 있었습니다. 동원 앞마당 늙은 은행나무에서 노란 잎사귀 하나가 바람에 날려 발밑에 사뿐히 떨어졌고 그는 그 잎사귀를 주워들며 이 고을의 슬픔도 낙엽처럼 흩어지기를 간절히 바랐습니다. 18살의 어린 사또는 아침 햇살이 환하게 비추는 텅 빈 마당을 든든한 시선으로 응시하며 앞으로 닥칠 폭풍을 담담히 맞이할 채비를 마쳤습니다. 바람이 맑게 불고 하늘이 유난히 푸르던 어느 날 사또는 안채로 들어가 평소 입던 낡은 도포를 시원하게 벗어 던졌습니다. 그는 대신 관아의 책임자로서 위험 있는 정식 관복을 단정하게 갖춰 입고 거울 앞에 서서 옷매무새를 꼼꼼히 살피며 마음을 다잡았습니다. 앳된 소년의 티를 벗어버리고 한 고을의 진정한 어른이자 굳건한 기둥으로 거듭난 사또의 모습은 참으로 늠름하고 믿음직스러웠습니다. 그는 굳게 닫힌 방문을 활짝 열고 밖으로 걸음을 내디디며 드디어 길고 어두웠던 이 고을의 밤을 끝내고 모두가 함께 웃을 수 있는 환한 아침을 당당하게 열겠노라 굳게 다짐했습니다. 어린 사또가 부임한 지 며칠이 지나자 고을의 실세를 쥐고 있던 교활한 아전들과 권세 높은 양반들은 겉으로는 공손한 척했지만 속으로는 18살에 불과한 그를 몹시 얕잡아 보았습니다. 그들은 자기들끼리 으슥한 방에 모여 앉아 입을 가리고 킬킬거리며 핏덩이 같은 꼬마가 사또로 왔으니 이제 완전히 우리 세상이나 다름없다며 서로 술잔을 부딪히고는 음흉한 속내를 마음껏 드러내기 시작했습니다. 수십 년 동안 고을의 온갖 이권을 주무르며 백성들의 피와 땀을 빨아먹던 그들에게 세상 물정 모르고 순진해 보이는 어린 사또는 그저 다루기 쉬운 허수아비에 불과했던 것입니다. 아전들 중에서도 우두머리 격인 수석아전은 뱀처럼 교활한 미소를 지으며 어린 사또의 환심을 사기 위해 온갖 달콤한 말과 거짓된 정성으로 치장한 뇌물을 바치기 시작했습니다. 그는 매일 아침 진귀한 산의 진미를 사또의 밥상에 올리고
틈만 나면 고을의 짓궂은 평화로움과 자신의 충성심을 과장되게 늘어놓으며 사또의 눈과 귀를 아주 교묘하게 가리려 들었습니다. 하지만 영특한 어린 사또는 그 모든 것이 자신을 철저히 안심시키고 훗날 뒤통수를 치려는 간악한 수작임을 훤히 꿰뚫어 보면서도 그저 아무것도 모르는 척 해맑게 웃으며 그들이 주는 음식과 아부를 기분 좋게 받아넘겼습니다. 어린 사또는 아전들이 모여있는 자리에서 일부러 글 공부가 너무 지루하다며 크게 투정을 부리거나 고을의 중요한 세금 문서들을 대충 훑어보고는 귀찮다는 듯이 덮어버리는 등 철없는 소년의 흉내를 아주 완벽하게 해냈습니다. 사또가 나라실보다는 예쁜 새나 기이한 돌에 더 깊은 관심을 보이며 밖으로 놀러나갈 궁리만 하자 아전들은 속으로 큰 쾌재를 부르며 이제 굳이 윗사람의 눈치를 보지 않아도 되겠다며 경계심을 완전히 풀어버렸습니다. 그들은 사또가 마루에서 쿨쿨 낮잠을 자는 동안 관아의 곡간 열쇠를 몰래 빼돌려 자기들의 수레에 무거운 쌀가마니를 한가득 싣고는 아무런 죄책감도 없이 뒷문을 통해 유유히 빠져나가는 뻔뻔한 짓을 매일같이 저질렀습니다. 그렇게 욕심 많은 아전들이 밤낮으로 관아의 귀한 재물을 도둑질하는 동안 정작 가난한 백성들을 위해 쓰여야 할 구율 및 창고는 바닥을 드러내며 거미줄만 무성하게 쳐진 채 아주 차갑고 쓸쓸하게 식어가고 있었습니다. 거짓으로 꾸며진 장부상으로는 분명 창고마다 곡식이 가득 차 넘쳐나야 했지만 현실은 배고픈 생쥐 한 마리조차 굶어 죽을 만큼 처참하게 비어 있었고 그 서글픈 빈자리는 오로지 탐관오리들의 끝없는 탐욕으로만 가득 채워졌습니다. 고을의 늙은 촌장과 뜻있는 선비들은 텅 빈 관아 창고를 멀리서 바라보며 이대로 가다가는 매서운 바람이 부는 다가올 겨울에 수많은 백성들이 추위와 굶주림으로 얼어 죽고 말 것이라며 땅을 치고 통곡했습니다. 이런 억울하고 참담한 소식들은 차가운 바람을 타고 금세 마을 구석구석으로 퍼져나갔고 백성들이 주로 모이는 우물가나 장터에서는 어린 사또를 향한 깊은 원망과 서글픈 한숨 소리가 하루 종일 끊이지 않고 흘러나왔습니다. 무거운 물동이를 이고 가던 아낙네들은 새로운 사또가 멍청하고 무능하여 아전들에게 코를 단단히 꿰인 채 바보 같은 허수아비 노릇만 하고 있으니 우리 같은 불쌍한 백성들은 이제 도대체 누구를 믿고 살아야 하냐며 거친 치마폭으로 눈물을 훔쳤습니다. 뙤약볕 아래서 밭을 매던 농부들도 굵은 땀방울을 닦아내며 호랑이를 피하려다 더 흉악한 늑대를 만난 격이라며 차라리 예전에 나이든 사또가 그나마 곡식을 덜 빼앗아 갔다며 이 참혹한 현실에 허탈한 쓴웃음을 지어 보였습니다. 마을을 무겁게 짓누르는 절망적인 분위기 속에서 엎친 데 덮친 격으로 고을의 양반들조차 향리들과 결탁하여 백성들이 피땀 흘려 일군 기름진 논밭을 억지로 빼앗고 자신들의 재산을 불리는데 미친 듯이 혈안이 되어 있었습니다. 그들은 크고 화려한 기와집에 모여 앉아 매일 밤 기생들을 부르고 밤이 새도록 검은고를 뜯으며 시끄러운 풍악을 울렸고 높은 담장 밖에서 희미하게 들려오는 굶주린 백성들의 구슬픈 통곡 소리에는 전혀 아랑곳하지 않은 채 탐욕스러운 축제를 이어갔습니다. 살찐 양반들은 기름진 고기를 씹고 술잔을 높이 들며 저기 낡은 관아에 틀어박혀 세상 돌아가는 줄도 모르는 풋내기사. 또 덕분에 우리 가문의 쌀창고가 날마다 든든해진다며 아무것도 모르는 어린 사또를 술안주거리 삼아 마음껏 조롱하고 비웃었습니다. 캄캄하고 적막한 밤하늘에 서늘한 달이 떠오르면 멀리 담장 너머로 들려오는 못된 양반들의 요란하고 시끄러운 잔치 소리가 관아의 동원방 안까지 흘러들어와 조용히 책을 읽고 있던 어린 사또의 귓전을 아주 날카롭게 때렸습니다. 사또는 글을 쓰던 붓을 잠시 내려놓고 흔들리는 촛불 너머로 들려오는 그 경박하고 타락한 사내들의 웃음소리를 들으며 불쌍한 백성들의 붉은 피눈물을 짜내어 만든 저 더러운 술잔들을 언젠가 반드시 내 손으로 깨부수겠다고 굳게 입술을 깨물었습니다. 하지만 지금 당장 밖으로 뛰쳐나가 그들의 화려한 술상을 거칠게 뒤엎고 싶은 뜨거운 충동을 간신히 억누르며 사또는 다시 차분하게 검은 먹을 갈고
고을의 온갖 비리를 낱낱이 기록하는 비밀장부에 다음 장을 묵묵히 채워 나갔습니다. 조용한 관아에는 아주 오래전부터 넓은 앞마당을 쓸고 온갖 꾸준이를 묵묵히 도맡아 하던 머리가 하얗게 센 늙고 지혜로운 관노비가 한 명 있었는데 그는 오랜 세월 동안 수많은 탐관오리들을 지켜보며 고을의 깊은 아픔을 누구보다 잘 이해하는 사람이었습니다. 이 늙고 남루한 노비는 고을의 다른 사람들이 모두 어린 사또를 철부지 바보라고 손가락질하며 비웃을 때 유일하게 사또에 맞고 깊은 눈동자 속에 숨겨진 단단한 의지와 굶주린 백성을 향한 따뜻한 진심을 조용히 꿰뚫어보고 있었습니다. 그는 매일 아침 거친 빗자루로 마당에 낙엽을 쓸면서도 슬쩍 곁눈질로 사또의 방문을 살피며 밤이 새도록 꺼지지 않는 애처로운 촛불 그림자를 통해 어린 사또가 홀로 외롭 감당하고 있는 그 무거운 싸움을 진심으로 안타까워했습니다. 서늘한 가을비가 지붕을 때리며 차갑게 내리던 어느 깊은 밤, 모두가 깊은 잠에 빠진 시간에 늙은 노비는 정성껏 끓인 맞고 따뜻한 차를 쟁반에 받쳐들고 홀로 늦게까지 불을 밝히고 있는 사또의 방문 앞을 찾아갔습니다. 노비는 문 밖에서 조용히 헛기침을 하며 날씨가 몹시 찬데 밤이 늦도록 고생이 너무 많으시니 이 천하고 늙은 종이 끓여올리는 찬물이라도 한 모금 드시고 잠시 옥체를 편안히 쉬게 하시옵소서라며 나지막하고 아주 정중하게 말을 건넸습니다. 방 안에서 빽빽하게 글을 쓰던 사또는 늙은 노비의 그 다정하고 따뜻한 목소리에 하루 종일 얼어붙었던 외로운 마음이 스르르 녹아내리는 것을 느끼며 방문을 열고 직접 노비를 한갑게 맞이하여 방 안의 따뜻한 아랫목으로 안내했습니다. 늙은 노비는 거친 손으로 따뜻한 찻잔을 조심스레 내려놓으며 방바닥에 널려있는 수많은 비밀 장부들과 사또의 핏발선 붉은 눈을 번갈아 바라보고는 깊은 한숨을 내쉬며 주름 파인 얼굴에 애틋한 미소를 지었습니다. 그는 어린 사또 곁에 무릎을 꿇고 앉아 날이 깨서 이 병든 고을의 썩은 뿌리를 뽑아내기 위해 밤마다 홀로 고통을 참아내며 험난한 길을 걷고 계신 것을 이 늙은이는 처음부터 알고 있었습니다. 라고 떨리는 목소리로 조용히 속삭였습니다. 자신의 외로운 속내를 알아주는 진실한 사람의 등장에 어린 사또는 코끝이 몹시 찡해지며 참아왔던 뜨거운 눈물이 핑 도는 것을 간신히 참아내고 노비의 투박한 두 손을 덥석 맞잡았습니다. 늙은 노비는 어린 사또의 따뜻한 손길에 몹시 뭉클해진 가슴을 애써 진정시키며 날이 지금 저 방문 밖에는 미쳐 날뛰는 흉악한 일이때와 교활한 여우들이 나리의 목숨마저 호시탐탐 노리고 있으니 부디 마음을 너무 급하게 먹지 마시옵소서라며 진심 어린 충고를 건넸습니다. 그는 사또의 맑은 눈을 아주 진지하게 바라보며 날이 차가운 비바람이 몹시 거세게 불어올 때는 꼿꼿하게 서 있으려 하지 마시고 무거운 벼이삭처럼 잠시 고개를 푹 숙이시되 땅속 깊은 곳에 단단한 뿌리만은 절대 흔들리지 않게 아주 깊숙이 내리셔야만 합니다. 라고 분명하게 말했습니다. 이 한마디는 늙은 노비가 평생을 짓밟히고 억눌려 살면서도 끝내 꺾이거나 부러지지 않고 묵묵히 살아남을 수 있었던 소중한 지혜의 정수였으며 어린 사또의 메말은 가슴에 달콤한 단비처럼 스며들었습니다. 사또는 늙은 노비의 그 뼈 있는 조언을 가슴 아주 깊은 곳에 단단히 새기며 어르신의 지혜로운 가르침 덕분에 길고 어두운 터널 속에서 환한 빛을 발견한 듯 눈앞이 맑아졌으니 네, 결코 이 은혜를 잊지 않겠다고 진심으로 고개를 숙여 감사를 표했습니다. 그는 노비가 건네준 거친 찻잔을 두 손으로 감싸쥐고 그 온기를 온몸으로 느끼며 앞으로 저 교활한 자들이 아무리 나를 거칠게 흔들려 해도 겉으로는 벼이삭처럼 유순하게 숙이되 내면의 정의로운 칼날은 더욱 시퍼렇게 벼리겠다고 굳게 맹세했습니다. 비가 추적추적 내리는 쓸쓸한 밤 관아의 허름한 방 안에서 신분을 초월하여 서로의 아픈 상처를 보듬고 고을의 앞날을 걱정하는 늙은 종과 어린 사또의 만남은 차가운 어둠 속에 작은 온기를 피웠습니다. 다음 날 맑은 아침이 밝자 늙은 노비는 아무 일도 없었다는 듯
마당으로 나가 묵묵히 거친 빗자루질을 시작했고 어린 사또 역시 전날보다 훨씬 더 어리숙하고 세상 물정 모르는 철부지 흉내를 능청스럽게 내며 향리들을 대하기 시작했습니다. 사또는 뜬금없이 수석아전을 불러 날아다니는 나비가 참으로 예쁘니 당장 저 나비를 잡아 관아뜰에 묶어두라는 등 말도 안 되는 억지를 부렸고 아전들은 자기들끼리 배를 잡고 낄낄거리며 고을에 진짜 바보가 굴러들어 왔다며 마음껏 비웃어댔습니다. 하지만 사또는 그들의 오만방자한 비웃음 소리를 여유롭게 흘려들으면서도 소매 속에 감춘 두 주먹을 아주 꽉 쥐고 늙은 노비가 가르쳐준 뿌리 깊은 벼이삭의 인내심을 뼈저리게 실천하며 차분하게 때를 기다렸습니다. 고을에 썩어 빠진 아전들은 어린 사또가 완전히 넋이 빠진 멍청이라고 굳게 확신하자 아예 대놓고 불쌍한 백성들을 무자비하게 수탈하는 악행을 서슴지 않았고 거리에는 억울하게 매를 맞고 울부짖는 사람들의 비명소리가 끊이지 않게 되었습니다. 그들은 북적이는 장날의 험한 산길을 넘어온 가난한 보찜 장수들을 붙잡아 말도 안 되는 억지 트집을 잡아 보찜을 통째로 빼앗았고 조금이라도 항해하는 자가 있으면 축축한 지하 감옥에 가두어 잔인하게 몽둥이질을 해대며 고을을 깊은 공포로 몰아넣었습니다. 이 처참한 소식을 전해들은 사또의 마음은 끓어오르는 분노로 까맣게 타들어갔지만 지금 섣불리 나서면 모든 계획이 한순간에 수포로 돌아간다는 것을 알기에 피가 날 정도로 입술을 꽉 깨물며 눈을 질끈 감고 묵묵히 견뎌내야만 했습니다. 하루는 악독한 아전 하나가 다 죽어가는 병든 노인을 관아마당으로 짐승처럼 질질 끌고 와서는 작년에 빌려간 환곡을 당장 비싼 이자까지 쳐서 갚으라며 노인의 멱살을 잡 바닥에 거칠게 패대기치는 끔찍한 광경이 벌어졌습니다. 불쌍한 노인은 차가운 흙바닥에 엎드려 제발 한 번만 살려달라며 앙상한 손을 싹싹 비비며 처절하게 애원했지만 피도 눈물도 없는 아전은 발로 노인의 등짝을 짓밟으며 당장 어린 딸이라도 팔아서 돈을 마련해 오라며 악마처럼 사납게 으르렁거렸습니다. 마루에 앉아 한가롭게 책을 읽는 척하던 사또는 당장이라도 뛰어내려가 그 흉악한 아전의 목을 베어버리고 싶은 충동에 휩싸였지만 벼이삭처럼 깊이 고개를 숙이라는 늙은 노비의 간절한 목소리가 귓가에 맴돌아 참아 자리에서 일어나지 못하고 주먹만 꽉 쥐었습니다. 대신 어린 사또는 커다란 부채를 쫙 펼쳐 분노로 일그러진 얼굴을 절반쯤 교묘하게 가리고는 하품을 아주 길게 늘어지게 하며 아유 시끄러워라. 저 냄새나는 늙은이가 내 꿀맛 같은 낮잠을 다 깨워버렸으니 어서 밖으로 멀리 내쫓아버려라라며 잔뜩 짜증 섞인 철없는 목소리로 소리쳤습니다. 간악한 아전은 사또의 말에 신이 나서 굽신거리며 예의 사또 날이 알겠습니다요. 저런 더러운 쓰레기 같은 늙은이는 당장 대문 밖으로 깨끗하게 치워버리겠습니다요. 라며 앓는 노인을 발로 거칠게 차서 대문 밖으로 매몰차게 쫓아내 버렸습니다. 쫓겨난 노인이 더 이상 잔인한 매를 맞지 않고 간신히 목숨을 건진 것을 다행으로 여기며 사또는 부채 뒤에 숨겨진 서늘한 눈빛으로 아전의 등 뒤를 노려보며 오늘 내 놈이 지은 끔찍한 죄악의 대가는 반드시 치르게 될 것이라고 무섭게 곱씹었습니다. 이 사건 직후 고을 백성들 사이에서는 새로운 어린 사또가 세상 물정 모르는 바보인 줄만 알았더니 불쌍한 늙은이도 내치는 피도 눈물도 없는 잔인한 악마라며 원망과 탄식의 목소리가 하늘을 찌르듯이 무섭게 높아만 갔습니다. 억울한 사람들은 골목에 삼삼오오 모여서 저 어린 사또는 굶주린 백성을 불쌍히 여기는 마음이 티끌만큼도 없는 썩은 양반들의 충실한 개나 다름없다며 분통을 터뜨렸고 어두운 밤이 되면 사또를 저주하는 무서운 욕설들이 낡은 담장 너머로 오가기도 했습니다. 이 모든 날 선비난의 화살들이 자신을 정면으로 향하고 있음을 너무나도 잘 알고 있었지만 사또는 억울하다는 변명 한마디 하지 않고 오직 굳은 침묵 속에서 진실의 칼날을 더욱 날카롭게 벼리며 스스로가 선택한 고독한 가시밭길을 묵묵히 걸어나갔습니다. 백성들의 차가운 오해와 멸시 속에서도 오직 지혜로운 늙은 노비만이 매일 아침 일어나 사또가 걷는 길을 깨끗하게 쓸어 놓으며 말없이 따뜻한 눈빛으로
어린 주인의 지친 어깨를 토닥여주듯 조용한 응원을 보내주고 있었습니다. 어느 맑은 아침, 마당을 쓸던 노비는 돛돌 위에 놓인 삿도의 하얀 고무신에 잔뜩 묻어있는 축축한 진흙을 발견하고는 간밤에도 험한 마을 길을 돌며 백성들의 억울함을 살피고 오셨음을 단번에 눈치채고 남몰래 눈시울을 붉혔습니다. 그는 차가운 돌 위에 쪼그려 앉아 신발에 묻은 흙을 정성껏 닦아내며 날이 깨서 옥체를 상해가며 이토록 고생하시는데 부디 하늘이 도우시어 저 간악한 무리들이 천벌을 받고 고울에 맞고 환한 아침이 오게 해달라고 두 손 모아 간절히 기도했습니다. 시간이 흐를수록 삿도의 방 한 구석에 숨겨둔 커다란 괴짝 안에는 아전들과 타락한 양반들의 더러운 죄상을 낱낱이 기록한 비밀 문서들이 터질 듯이 산더미처럼 쌓여갔고 이제 그 썩은 나무를 뿌리째 뽑아버릴 완벽한 준비가 끝을 향해 가고 있었습니다. 어린 삿도는 달빛조차 구름 뒤로 숨어버린 어두운 밤이면 조용히 괴짝을 열어 문서를 꺼내 읽어보며 누가 어느 날 가난한 백성의 쌀을 훔쳤고 누가 무고한 노인을 무자비하게 때렸는지 그들의 추악한 이름과 끔찍한 죄목을 심장에 아주 날카롭게 새겨 넣었습니다. 그는 이 수많은 종이장들이 단순히 까만 먹물로 쓴 가벼운 글씨가 아니라 오랜 세월 고통받은 불쌍한 백성들의 붉은 피와 뜨거운 눈물로 쓰인 원한의 결정체임을 잘 알기에 단 하나의 죄도 빠짐없이 심판하겠다고 굳게 다짐했습니다. 늙은 노비의 진심 어린 위로와 뼈 있는 조언을 들은 날 이후로 어린 삿도의 마음가짐은 예전과는 비교할 수 없을 정도로 태산처럼 단단해졌고 어떤 모욕을 당해도 부드러운 미소로 화답할 수 있는 무서운 여유를 갖게 되었습니다. 향리들이 관아회의 시간에 삿도의 말을 중간에 무례하게 자르거나 자기들끼리만 알아듣는 눈짓을 주고받으며 노골적으로 무시해도 삿도는 그저 허허 웃으며 내가 배움이 짧아 그러니 그대들이 잘 이끌어달라고 겸손하게 고개를 숙일 뿐이었습니다. 아전들은 삿도의 그런 납작 엎드린 태도를 보고는 이 젊은 놈이 이제야 우리의 무서운 기세를 깨닫고 알아서 기는구나 하며 코웃음을 쳤지만 그들이 방심하는 사이 삿도의 시퍼런 눈매는 그들의 숨통을 조일 약점들을 매 눈으로 수집하고 있었습니다. 고을의 깊은 산속에서 나무를 베어다 파는 순박한 나무꾼들조차 장터에 나왔다가 흉흉한 소문을 듣고는 깊은 절망감에 빠져 자신들의 지게를 땅에 내동댕이 치며 이제 이 썩어 빠진 고을에는 더 이상 한 줌의 희망도 남지 않았다고 서럽게 통곡했습니다. 땀 흘려 일해도 돌아오는 것은 텅 빈 빈손과 아전들의 가혹한 매질뿐이니 차라리 짐을 싸서 야반도주라도 하여 산적이라도 되는 편이 이 지옥 같은 마을에서 굶어 죽는 것보다 낫겠다며 밤마다 짐을 꾸리는 백성들이 하나둘씩 늘어만 갔습니다. 어린 삿도는 백성들이 고향을 등지고 떠나려 한다는 이 슬픈 소식을 밤마실 중에 듣고는 가슴을 부여잡고 소리 없는 눈물을 흘렸지만 조금만 더 버텨달라고 아직 희망의 불씨가 완전히 꺼지지 않았다고 어두운 밤하늘을 향해 속삭였습니다. 화나 부엌에서 밥을 짓던 찬모 할멈도 밖에서 들려오는 흉흉한 소문들에 마음이 심란해져 솥뚜껑을 열다 말고 멍하니 앉아 저토록 착하고 맑은 삿도나리가 억울한 오해를 받고 계신 것이 못내 가슴이 아파긴 한숨만 내쉬었습니다. 산모 할멈은 아무것도 모르는 척 삿도의 밥상에 가장 맛있는 나물 반찬을 은슬쩍 올려놓으며 삿도나리 밥이 보약이니 아무리 세상이 시끄럽고 어지러워도 끼니는 든든하게 챙겨 드셔야 험한 파도를 넘을 힘이 생기지 않겠습니까라며 조용히 위로를 건넸습니다. 삿도는 찬모 할멈의 따뜻한 밥 한 그릇에 담긴 그 다정한 걱정과 애틋한 진심을 고스란히 느끼며 달게 밥을 비우고는 할멈의 정성 덕분에 100명의 군사를 얻은 듯 든든한 이제 마음이 참으로 평안합니다라고 화답하며 옅은 미소를 지었습니다. 늦은 가을의 서리가 하얗게 내리기 시작한 어느 새벽빛 무렵 삿도는 일찍 눈을 떠 마루로 나와 뼛속까지 스며드는 차가운 새벽 공기를 가슴 깊숙이 들이마시며 흩어졌던 생각들을 단단하고 정교하게 하나로 모으기 시작했습니다. 늙은 노비가 가르쳐준 바람 앞에 벼이삭처럼 몸을 한껏 웅크리고 거짓된 바보 행세를 하며
치욕을 견뎌온 길고 험난했던 시간들이 주마등처럼 뇌리를 스쳐 지나갔지만 이제 그 인내의 시간도 서서히 끝을 향해 달려가고 있음을 직감했습니다. 마을 위로 뽀얗게 피어오르는 새벽 안개, 너머로 어슴푸레하게 밝아오는 희미한 여명을 바라보며 어린 사또는 이제 머지않아 이 짙은 안개를 거두어내고 굶주린 백성들에게 따스하고 눈부신 아침, 햇살을 온전히 되돌려 주겠노라 다시 한번 호흡을 가다듬었습니다. 마을의 지붕마다 서리가 하얗게 내려앉고 새들조차 추위를 피해 처마 밑으로 깊이 숨어든 조용한 밤이 찾아오자 고단한 백성들은 오늘도 차가운 방바닥에 누워 내일의 굶주림을 걱정하며 쉽게 잠에 들지 못하고 뒤척였습니다. 하지만 그들이 모르는 사이 관아의 낡고 깊은 방 안에서는 18살의 어린 사또가 단단하고 뜨거운 심장으로 고을의 어둠을 걷어낼 크고 밝은 횃불을 조용히 준비하고 있었으니 이 밤의 깊은 어둠은 결코 영원한 절망이 아니었습니다. 사또는 흔들리는 작은 촛불을 입으로 불어 살며시 끄고는 따뜻한 이불 속으로 들어가 누우며 웅크린 백성들이 내일은 부디 조금 더 편안하고 달콤한 꿈을 꿀 수 있기를 간절히 기도하며 눈을 감고 고요한 밤의 품속으로 평온하게 빠져들었습니다. 겨울의 초입에 들어서면서 고을에는 매서운 찬바람이 불기 시작했고 백성들의 얇은 옷차림 사이로 시린 고통이 무자비하게 파고들었습니다. 날씨가 추워지자 그동안 교묘하게 감춰져 있던 아전들의 더러운 횡포와 끔찍한 비리들이 더 이상 숨길 수 없을 만큼 아주 뚜렷한 흔적을 남기며 곳곳에서 노골적으로 드러나기 시작했습니다. 관아의 곳간은 텅 비어 쥐새끼 한 마리 얼씬하지 않는데 수석아전의 집마당에는 기름진 쌀가마니가 산더미처럼 쌓여 밤낮으로 고기 굽는 냄새가 진동을 했고 이를 지켜보는 백성들의 눈동자에는 깊은 절망과 서러운 눈물이 가득 고여만 갔습니다. 어느 날 아침 땔감을 구하러 깊은 산속으로 들어갔던 늙은 나무꾼이 눈물범벅이 된 얼굴로 관아 앞마당에 엎드려 자신의 하나뿐인 소를 빼앗겼다며 땅을 치고 억울함을 호소했습니다. 나무꾼의 떨리는 목소리에 따르면 간밤에 복면을 쓴 무리들이 갑자기 들이닥쳐 밀린 세금을 대신하겠다며 생명줄과도 같은 늙은 소를 강제로 끌고 갔는데 그들의 억센 소나귀에는 분명 관아를 지키는 포졸들의 붉은 천이 매달려 있었다는 충격적인 이야기였습니다. 이 참담한 소식을 엿들은 어린 사또는 방 안에서 조용히 주먹을 움켜쥐며 드디어 저 악독한 무리들의 썩은 꼬리가 완전히 밖으로 드러났음을 날카롭게 직감하고 눈빛을 번쩍였습니다. 아전들은 나무꾼의 억울한 호소를 듣고도 눈 하나 깜짝하지 않고 오히려 늙은이가 추위에 미쳐 헛소리를 짓거린다며 몽둥이를 들고 매몰차게 쫓아내려 거칠게 윽박질렀습니다. 마루에 앉아 그 참혹한 광경을 가만히 지켜보던 어린 사또는 하품을 길게 하며 아침부터 저 늙은이가 시끄럽게 소리를 지르니 내 머리가 다 아프다며 당장 조용히 타일러서 집으로 돌려보내라는 아주 철없는 지시를 내렸습니다. 향리들은 사또의 멍청한 반응에 속으로 쾌재를 부르며 불쌍한 나무꾼을 대문 밖으로 내동댕이 쳤지만 사또는 부채 너머로 향리들의 얼굴을 하나하나 매섭게 노려보며 이제 곧 그들의 숨통을 끊어놓을 결정적인 순간이 다가왔음을 차분하게 계산하고 있었습니다. 그날 밤 짙은 어둠이 마을을 덮자 어린 사또는 검은 복면으로 얼굴을 굳게 가리고 날렵한 몸놀림으로 관아 담장을 훌쩍 넘어 나무꾼이 살고 있는 외딴 초가집으로 조용히 발걸음을 옮겼습니다. 매서운 칼바람을 뚫고 도착한 초가집 안에서는 늙은 나무꾼 부부가 소를 잃은 깊은 슬픔에 잠겨 서럽게 흐느끼는 소리가 문틈 사이로 애처롭게 새어나와 사또의 마음을 날카로운 비수처럼 아프게 찔렀습니다. 사또는 마당에 놓인 빈 외양간을 꼼꼼하게 살피다가 바닥에 떨어진 낯익은 붉은색 비단 조각을 하나 발견하고는 그것이 수석아전이 평소 즐겨 입던 비싼 비단옷의 소매 끝자락임을 단번에 알아차리고 차가운 미소를 지었습니다. 분노가 차오르는 것을 간신히 억누른 사또는 늙은 나무꾼의 집 방문 앞에 쌀이 가득 담긴 무거운 자루 하나를
소리 없이 내려놓고는 어둠 속으로 다시 호련히 자취를 감추었습니다. 다음 날 아침 문을 열고 나온 나무꾼 부부는 산더미처럼 쌓인 하얀 쌀자루를 발견하고는 이것이 필시 우리를 불쌍히 여기신 하늘의 따뜻한 보살핌이라며 눈물을 펑펑 쏟으며 관아 쪽을 향해 연신 깊은 절을 올렸습니다. 마을 사람들은 밤마다 나타나 굶주린 자들을 돕는 그 신비로운 의인의 정체에 대해 수군거리며 어쩌면 이 캄캄하고 암울한 고을에도 아직은 작은 희망의 빛이 남아있을지도 모른다는 간절한 기대를 아주 조심스럽게 품기 시작했습니다. 사또는 관아로 돌아와 어젯밤 늙은 나무꾼의 외양간에서 주워온 붉은 비단 조각을 책상 위에 반듯하게 올려놓고 턱을 괜 채 깊은 생각에 잠겨다가 올 거대한 폭풍을 철저하게 대비했습니다. 이 작은 천 조각 하나만으로는 그 교활하고 늙은 여우 같은 수서가전의 두꺼운 목을 완벽하게 조이기에는 부족했기에 그들이 도저히 빠져나갈 수 없는 더욱 확실하고 명백한 증거를 모두의 눈앞에 펼쳐 보여야만 했습니다. 사또는 지난 수개월 동안 밤을 새워가며 몰래 작성해 온 비밀장부와 억울한 백성들의 피눈물이 담긴 진술서들을 하나씩 다시 꺼내보며 진실을 밝힐 그날의 치밀한 순서를 머릿속으로 아주 차분하게 그려나갔습니다. 고을의 타락한 양반들과 탐욕스러운 아전들은 자기들의 끔찍한 범죄가 서서히 들통나고 있다는 사실은 꿈에도 모른 채 다가오는 동짓날을 맞이하여 관아 뒷마당에서 아주 크고 화려한 잔치를 벌일 추악한 계획을 세우고 있었습니다. 그들은 백성들이 피땀 흘려 바친 귀한 곡식과 고기들을 마음껏 빼돌려 상다리가 부러지도록 호화로운 음식들을 차리고 기생들까지 무더기로 불러들여 밤이 새도록 질펀하게 놀아보자며 자기들끼리 음흉한 웃음을 낄낄거리며 흘렸습니다. 사또는 그들의 썩어 빠진 잔치 계획을 전해 듣고는 겉으로는 손뼉을 치며 몹시 기뻐하는 척 어린아이처럼 굴었지만 속으로는 바로 그 동짓날 잔치가 너희들의 탐욕스러운 숨통을 완전히 끊어놓을 마지막 무덤이 될 것이라고 무섭게 다짐했습니다. 잔치를 며칠 앞둔 어느 고요한 저녁, 늘 마당을 쓸던 늙고 지혜로운 관노비가 다시 한번 정성껏 달인 따뜻한 탕약을 들고 조심스러운 발걸음으로 어린 사또의 처소를 은밀하게 찾아왔습니다. 노비는 탕약을 조심스레 내려놓으며 날이 요즘 밤마다 밖으로 나다니시느라 옥체가 많이 상하신 듯하여 늙은 종이 산에서 귀한 약초를 캐어 다려왔으니 부디 한 모금 드시고 차가운 기운을 몰아내시옵소서라고 다정하게 속삭였습니다. 사또는 늙은 노비의 그 깊고 따뜻한 마음에 깊은 감동을 받아 흔쾌히 탕약을 마시고는 어르신 이제 길고 춥던 겨울밤도 끝이 보이고 머지않아 이 고을의 환하고 따뜻한 아침해가 뜰 것이니 조금만 더 지켜봐 주십시오라고 담담하게 대답했습니다. 늙은 노비는 사또의 맑고 결연한 눈동자를 깊이 바라보며 두 손을 모으고 나리께서 드디어 무거운 칼을 뽑아드실 결심을 하셨군요. 이 늙은 종은 그저 나리께서 다치지 않으시길 밤낮으로 천지신명께 기도할 뿐입니다라고 진심을 전했습니다. 그는 자리에서 일어나며 날이 어둠이 가장 짙고 무거울 때가 바로 새벽이 밝아오기 직전이라고 하였으니 그 흉악한 자들이 잔치에 취해 가장 방심하는 그 순간이 바로 나리의 한날이 빛을 발할 때일 것입니다라는 현명한 조언을 남기고 방을 나섰습니다. 노비의 뒷모습을 지켜보던 사또는 방바닥에 놓인 두꺼운 비밀 장부 위에 살며시 손을 얹고 이제 이 거대한 진실의 북을 힘껏 올려 억울한 자들의 한을 시원하게 풀어주겠다고 굳게 주먹을 쥐었습니다. 며칠 뒤 우물가에서는 아전들이 관아의 식량을 빼돌리기 위해 비밀스럽게 파놓은 뒷산에 동굴 창고가 발견되었다는 흉흉한 소문이 아낙네들의 입을 타고 고을 전체로 아주 빠르게 퍼져나가기 시작하며 팽팽한 긴장감을 만들어냈습니다. 나무하러 갔던 아이들이 우연히 그 동굴을 발견했는데 그 안에는 백성들에게서 강제로 빼앗은 쌀가마니와 번쩍이는 비단들이
산더미처럼 쌓여 있었다는 구체적인 이야기까지 돌자 사람들은 분노와 경악을 금치 못하며 수군거렸습니다. 어린 사또는 그 소문을 전해 듣고도 짐짓 놀라는 척만 할 뿐 속으로는 이미 자신의 수하들을 몰래 풀어 그 동굴의 위치와 규모를 완벽하게 파악해둔 상태였기에 차가운 미소만을 지었습니다. 마을의 늙은 촌장과 뜻있는 선비들은 더 이상 이 참담한 상황을 두고 볼 수 없다며 목숨을 걸고 관하로 몰려와 사또에게 아전들의 만행을 낱낱이 고발하는 긴 상소문을 눈물로 바치며 통곡했습니다. 그들은 엎드려 땅을 치며 날이 저 악독한 자들이 백성의 고열을 빨아 동굴에 숨겨두고 있으니 제발 관군을 풀어 그들을 벌하시고 굶주린 백성들을 살려주시옵소서라며 이마에서 피가 나도록 절을 올렸습니다. 사또는 촌장의 피 묻은 이마를 손수건으로 조심스레 닦아주며 어르신들의 끓는 피와 충정은 내 가슴에 깊이 새겼으니 부디 며칠만 더 참고 기다려주시면 반드시 하늘의 뜻이 이 고을에 닿을 것이라며 다정하게 위로했습니다. 백성들이 눈물을 흘리며 돌아간 후 사또는 방으로 돌아와 촌장이 바친 피 묻은 상소문을 자신이 모아둔 비밀장부 옆에 조심스럽게 올려놓으며 다가올 심판의 날을 위한 마지막 퍼즐 조각이 완벽하게 맞춰졌음을 직감했습니다. 아전들은 촌장의 방문 사실을 알고는 코웃음을 치며 저 늙은이들이 미쳐서 바보 사또에게 하소연을 해봤자 계란으로 바위치기라며 다가오는 동짓날 밤에 아주 성대하고 화려한 잔치를 열어 자신들의 굳건한 권력을 과시하기로 작정했습니다. 그들은 관아의 모든 돈을 긁어모아 이웃 마을에 이름난 기생들까지 무더기로 불러들이고 최고급 고기와 술을 산더미처럼 준비하며 썩어 빠진 탐욕의 축제를 벌일 생각에 들떠 밤낮 없이 미친 듯이 낄낄거리고 돌아다녔습니다. 동짓날 잔치를 준비한다는 명목으로 아전들은 또다시 마을로 내려가 백성들이 겨우 숨겨둔 씨앗도 옥수수 한 줌과 병든 닭 한 마리까지 모조리 빼앗아가는 잔인하고 끔찍한 만행을 뻔뻔하게 저질렀습니다. 텅 빈 마당에서 닭을 빼앗기고 주저앉아 엉엉 우는 어린아이의 울음소리가 찬바람을 타고 관아의 동원까지 애처롭게 흘러들어왔을 때 어린 사또는 책상 모서리를 너무 꽉 쥐어 손가락 마디마디가 하얗게 질려 있었습니다. 그는 속으로 저 어린아이의 서러운 눈물을 빼앗아 만든 너희들의 그 더러운 잔치상을 내가 반드시 엎어버리고 너희들의 탐욕스러운 입에 뜨거운 재를 쑤셔 넣어주겠다고 끓어오르는 분노를 사기며 맹세했습니다. 깊은 밤 사또는 다시 검은 평복으로 갈아입고 닭을 빼앗겨 울고 있던 아이의 집을 남몰래 찾아가 문 앞에 큼지막한 고기 한 금과 따뜻한 쌀밥이 담긴 바구니를 소리 없이 내려놓았습니다. 다음 날 아침 바구니를 발견한 아이의 부모는 이것이 필시밤마다 나타난다는 의로운 선비님의 은혜라며 밤하늘을 향해 수없이 절을 올렸고 이 따뜻한 미담은 절망에 빠진 마을 사람들에게 가뭄의 단비처럼 퍼져 나갔습니다. 백성들은 눈물 고인 얼굴로 서로를 위로하며 비록 아전들이 늑대처럼 날뛰고 있지만 어둠 속에서 우리를 지켜주는 고마운 분이 계시니 조금만 더 참고 견뎌보자며 거친 손을 맞잡고 아주 작은 희망의 불씨를 지폈습니다. 잔치를 이틀 앞둔 어느 맑은 오후 수석아전은 비단 옷을 쫙 빼입고 거드름을 피우며 사또의 방으로 찾아와 날이 내일 모레 동짓날을 맞이하여 저희 향리들이 나리를 위해 아주 조촐한 연회를 준비했사옵니다. 라고 뻔뻔하게 아뢰었습니다. 그는 능글맞은 미소를 지으며 나리께서 평소 글공부에만 매진하시어 옥체가 상하실까 염려되어 아주 훌륭한 술과 고기를 준비했으니 부디 참석하시어 이 고을의 태평성대를 마음껏 즐기시옵소서라며 뱀처럼 교묘한 혀를 날름거렸습니다. 사또는 그의 가증스러운 얼굴을 보면서도 티 없이 맑고 해맑은 미소를 지으며 오호라 너희들이 나를 위해 그리 깊은 정성을 쏟았다니 참으로 기특하구나. 내 반드시 그날 밤 참석하여 너희들의 노고를 크게 치하하겠노라. 대답했습니다. 수석 아전이 방을 나선 후 사또의 얼굴에서 순진한 미소는 순식간에 사라지고 그 자리에는 얼음장처럼 차갑고 무서운 결의만이 날카롭게 남아
방 안의 훈훈한 공기마저 서늘하게 얼어붙게 만들었습니다. 사또는 마루 끝으로 걸어나가 저 멀리 잔치 준비로 시끌벅적한 관아 뒷마당을 뚫어지게 바라보며 그래, 너희들이 스스로 무덤을 파고 그 안으로 기어들어 가겠다니 내 기꺼이 그 썩은 무덤에 흙을 덮어주겠노라. 읊조렸습니다. 그는 소매 속에서 늙은 나무꾼의 집에서 주워온 붉은 비단 조각을 꺼내어 만지작거리며 이 작은 천 조각이 너희들의 화려한 비단 옷을 찢어 밟기는 무서운 비수가 될 것임을 아주 확신에 찬 눈빛으로 예고했습니다. 그날 저녁 늙은 관노비는 평소보다 더욱 정갈하게 빗자루질을 마치고는 맑은 숭늉한 그릇을 들고 사또의 방을 찾아와 조심스레 상위에 내려놓으며 뼈있는 한마디를 나지막이 건넸습니다. 노비는 엎드려 절을 하며 날이 짐승들이 독이 든 미끼를 덥석 물기 전에는 꼬리를 살랑이며 가장 크게 지저대는 법인이 다가오는 잔칫날 밤이 바로 그 짐승들의 숨통을 끊을 절호의 때인 듯하옵니다. 라고 속삭였습니다. 사또는 늙은 노비의 그 통찰력 있는 말에 고개를 끄덕이며 어르신의 맑은 해안이 나의 길을 아주 밝게 비춰주고 있으니 그날 밤 내 반드시 정의의 칼을 뽑아 저들의 숨통을 끊겠노라 단단하게 약속했습니다. 사또는 방바닥에 수십 장의 고발장과 장부들을 쫙 펼쳐놓고 그동안 꼼꼼하게 기록해둔 아전들의 비리 내용들을 마지막으로 하나하나 점검하며 머릿속으로 그들을 압박할 완벽한 그물을 촘촘하게 짜고 또 짰습니다. 어떤 변명과 억지를 부려도 절대 빠져나갈 수 없도록 숫자에 오차를 맞추고 증인들의 진술을 교차 검증하며 18살의 어린 나이라고는 믿기지 않을 만큼 치밀하고 완벽하게 거대한 진실의 성벽을 쌓아 올렸습니다. 흔들리는 촛불 아래서 밤새도록 서류를 훑어보는 사또의 그림자는 좁은 방 안을 가득 채울 만큼 아주 거대하고 웅장해 보였고 그의 굳게 담은 입술에서는 절대로 실패하지 않겠다는 강한 집념이 뿜어져 나왔습니다. 다음 날 아침 마을에는 이상하리만치 무거운 고요함이 내려앉았고 사람들은 폭풍 전야의 팽팽한 긴장감을 본능적으로 느끼며 문을 꼭꼭 걸어 잠그고 잔칫날 밤에 무슨 끔찍한 일이 벌어질지 몰라 두려움에 벌벌 떨었습니다. 반면 관아의 아전들과 타락한 양반들은 잔치에 쓰일 진귀한 음식들을 나르고 붉은 청사초롱을 마당 곳곳에 화려하게 내다 걸며 자신들의 권력이 영원할 것이라는 헛된 망상에 빠져 미친 듯이 낄낄거리기에 바빴습니다. 그 극명하게 대비되는 두 풍경을 동원마루에서 차분하게 지켜보던 사또는 두 눈을 지그시 감고 오늘 밤이 지나면 저 화려한 청사초롱은 탐욕의 불길과 함께 한 줌의 재로 아주 비참하게 쓰러질 것이라 예견했습니다. 관아 주방에서 일하는 늙은 찬모 할멈도 잔치 음식 장만으로 허리가 끊어질 듯 아팠지만 왠지 모르게 사또 나리의 눈빛이 평소와는 다르게 몹시 깊고 서늘해졌음을 눈치채고는 남몰래 가슴을 졸이고 있었습니다. 찬모 할멈은 도마 위에서 생선을 다듬으면서도 곁에 있는 늙은 노비에게 어르신, 우리 사또 나리께서 며칠 전부터 얼굴에 차가운 서리가 내린 듯 무서워지셨는데 혹시 험한 병고라도 생기는 것은 아니겠지요 라며 조심스레 걱정을 나누었습니다. 늙은 노비는 옅은 미소를 지으며 할멈 너무 걱정하지 마시게나 긴 겨울이 끝나고 봄이 오려면 반드시 차가운 얼음이 깨지는 요란한 소리가 나야 하는 법이니 우리 나리께서 마침내 단단한 망치를 드신 모양이라며 의미심장하게 안심시켰습니다. 잔치를 하루 앞둔 늦은 밤 사또는 마지막으로 단정하게 목욕재개를 하고 깨끗한 흰옷으로 갈아입은 뒤 방 한가운데 무릎을 꿇고 앉아 하늘을 향해 아주 맑고 경건한 마음으로 간절한 기도를 올렸습니다. 그는 천지신명께 아뢰기를 제 나이 비록 18배 불과하여 한 고을을 책임지기에 몹시 부족하오나 굶주린 백성들을 긍휼히 여기는 마음만은 하늘에 닿기를 바라니 부디 내일 밤 제가 내릴 심판에 맑고 바른 지혜를 내려주시옵소서라며 정성을 다했습니다. 기도를 마친 사또의 얼굴은 캄캄한 밤의 어둠 속에서도 은은한 달빛을 머금은 듯 환하고 맑게 빛났고 그의 가슴 속에는 그 어떤 시련도 이겨낼 수 있는
크고 단단한 용기가 충만하게 채워져 있었습니다. 동짓날 아침이 밝아오자 겨울 하늘은 유난히 맑고 푸르렀고 찬바람은 마치 더러운 먼지를 모두 씻어내려는 듯 관아마당을 아주 매섭고 차갑게 쓸고 지나가며 팽팽한 긴장감을 최고조로 끌어올렸습니다. 아전들은 아침 일찍부터 부산하게 움직이며 마당 중앙에 크고 화려한 무대를 설치하고 푹신한 방석들을 깔며 오늘 밤 어린 삿도를 완전히 구워 삶아 이 고을을 영원히 자신들의 놀이터로 만들겠다며 음흉한 콧노래를 불렀습니다. 삿도는 안채에서 평소보다 늦게까지 머무르며 그들의 소란스러운 움직임을 묵묵히 귀로 들었고 책상 위에 곱게 접어둔 정식 관복을 쓰다듬으며 이제 앳된 소년의 허울을 벗고 진정한 고을의 삿도로 나설 거룩한 준비를 완벽하게 마쳤습니다. 해가 서산 너머로 뉘엿뉘엿 지고 붉은 노을이 낡은 관아 지붕을 물들이기 시작하자 마을 백성들도 숨죽인 채 굳게 닫힌 관아 대문 쪽을 불안하고 초조한 눈빛으로 힐끔힐끔 훔쳐보기 시작했습니다. 오늘 밤 저 안에서 벌어지는 화려한 잔치가 백성들의 피눈물을 더 깊게 만들지 아니면 아주 기적 같은 희망의 불씨가 피어오를지 아무도 알지 못했기에 고을 전체가 숨막히는 침묵 속으로 깊이 빠져들었습니다. 삿도는 방문을 열고 나와 붉은 노을을 정면으로 바라보며 크게 심호흡을 하고는 오늘 밤 내 손으로 저 썩어 빠진 탐욕의 잔치상을 거칠게 뒤엎고 불쌍한 내 백성들에게 환하고 따뜻한 진짜 아침을 선물하겠노라. 다시 한번 마음속에 굳건한 맹세를 새겼습니다. 어스름이 짙어지며 관아 곳곳에 밝혀진 붉은 청사초롱이 바람에 스산하게 흔들리는 가운데 화려한 옷을 입은 양반들과 교활한 미소를 띤 향리들이 하나둘씩 잔치마당으로 모여들며 역겨운 웃음소리를 터뜨리기 시작했습니다. 기생들의 화려한 치맛자락이 마당을 수놓고 풍악 소리가 요란하게 울려 퍼지는 가운데 수석 아전은 상석에 마련된 삿도의 빈자리를 보며 어서 우리 바보 삿도 나리를 모셔와서 이 즐거운 놀이판을 완벽하게 완성하자며 시건방지게 소리쳤습니다. 하지만 그 순간 굳게 닫혀있던 동원의 큰 문이 육중한 소리를 내며 아주 천천히 열리기 시작했고 그곳에는 철없는 소년이 아닌 서늘한 분노를 가득 머금은 위험 있는 삿도가 얼음장 같은 표정으로 우뚝 서 있었습니다. 단정하고 위험 있는 정식 관복을 훌륭하게 갖춰 입은 삿도의 한 손에는 그동안 치밀하게 모아온 무거운 비밀 장부가 굳게 쥐어져 있었고 그의 맑은 눈동자는 불타오르는 횃불을 반사하며 참으로 무섭고도 강렬한 빛을 뿜어냈습니다. 잔치마당의 시끄러운 웃음소리와 풍악은 삿도의 그 묵직하고 압도적인 기운에 밀려 순식간에 찬물을 끼얹은 듯 섬뜩한 고요함으로 변했고 향리들의 얼굴에는 왠지 모를 강렬한 불안감과 짙은 공포가 아주 서서히 번져가기 시작했습니다. 18살의 앳된 삿도는 텅 빈 마당을 가로지르며 잔치상 쪽으로 아주 무겁고 단호한 발걸음을 내디뎠고 이제 곧 고을을 갉아먹던 추악한 진실들을 만천하에 드러내고 거짓된 무리들을 철저하게 심판할 피할 수 없는 폭풍에 시간이 바야흐로 코앞까지 다가왔습니다. 동원마루에서 무거운 발걸음을 내디딘 어린 삿도의 위험 있는 모습에 시끌벅적하던 잔치마당은 순식간에 차가운 얼음물을 끼얹은 듯 섬뜩한 고요함에 휩싸이고 말았습니다. 화려한 비단옷을 입고 기생들과 어울려 낄낄거리던 아전들은 삿도의 서늘하고 매서운 눈빛을 마주하자 등골이 오싹해지며 들고 있던 술잔을 바닥에 덜그럭 떨어뜨렸습니다. 삿도는 상석에 차려진 기름진 고기와 찰진 쌀밥들을 차가운 시선으로 훑어보며 이 화려한 잔치상에 오르기까지 얼마나 많은 백성들의 붉은 피와 뜨거운 눈물이 뿌려졌을지 생각하니 가슴 깊은 곳에서 뜨거운 분노가 활활 타올랐습니다. 그는 굳게 쥐고 있던 두꺼운 장부를 번쩍 들어 올리며 오늘 밤이 더러운 잔치를 완전히 끝내고 진실을 명백하게 밝히겠노라 단호하게 선언했습니다. 삿도는 곁에 서 있던 포졸들을 향해 당장 관아에 굳게 닫힌 대문을 활짝 열고 밖에서 추위에 떨고 있는 고을 백성들을 모조리 이 마당 안으로 정중하게 모셔오라고 호통을 쳤습니다.
포졸들은 평소 어리숙하기만 하던 어린 사또에게서 뿜어져 나오는 바위처럼 묵직하고 거역할 수 없는 무서운 기백에 압도되어 황급히 대문으로 달려가 빗장을 풀었습니다. 문 밖에서 불안에 떨며 잔치집의 동태를 살피던 굶주린 백성들은 관아의 대문이 열리고 포졸들이 자신들을 안으로 안내하자 어리둥절한 표정으로 조심스럽게 발걸음을 옮겼습니다. 사또는 마당으로 들어서는 헐벗고 굶주린 백성들의 처참한 몰골을 바라보며 저들이 겪었을 그 지독한 고통과 서러운 눈물을 위로하기 위해서라도 오늘 반드시 추악한 죄인들을 엄벌하겠다고 입술을 깨물었습니다. 관아 앞마당에 모여든 수백 명의 백성들은 눈앞에 펼쳐진 상다리가 부러질 듯한 화려한 잔치상과 화려한 비단옷을 입은 아전들의 가증스러운 모습을 보고 분노와 허탈감의 말을 잇지 못했습니다. 그러나 그들의 시선이 곧 마당 한가운데 산처럼 꼿꼿하게 서 있는 정식 관복 차림의 늠름한 어린 사또에게 닿자 사람들의 눈동자에는 놀라움과 함께 아주 작은 기대감이 서서히 피어오르기 시작했습니다. 늘 멍청하게 웃고만 있던 철부지 소년의 모습은 온데간데 없고 굶주린 늑대떼 앞에서도 결코 물러서지 않는 강인한 호랑이처럼 변해버린 사또의 자태는 백성들의 꽁꽁한 마음을 녹이기에 충분했습니다. 백성들은 숨소리조차 내지 못한 채 팽팽한 긴장감이 흐르는 마당 한가운데에서 사또가 과연 어떤 통쾌한 호령을 내릴지 두 손을 꼭 쥐고 간절히 지켜보았습니다. 숨막히는 정막 속에서 가장 먼저 정신을 차린 수석가 아전이 억지로 비굴한 웃음을 꾸며내며 사또 날이 갑자기 관복을 입으시고 어찌 이리 무서운 표정을 지으시는지 저희가 무엇을 크게 잘못이라도 하였사옵니까? 라며 교묘하게 빠져나갈 궁리를 했습니다. 그는 곁에 있는 다른 아전들에게 눈짓을 보내며 나리께서 오랫동안 방 안에만 계시어 옥체가 쇠약해지신 모양이니어서 맑은 술을 올려 마음을 편안하게 해드리라며 상황을 억지로 덮으려 안간힘을 썼습니다. 하지만 사또는 아전이 건네려는 술잔을 차가운 손등으로 매몰차게 쳐내버리고는 내놈의 그 간사하고 더러운 혓바닥으로 이 거룩한 관아를 더 이상 더럽히지 말라며 벼락처럼 무섭고 우렁찬 목소리로 크게 호통을 쳐서 아전의 길을 완전히 꺾어버렸습니다. 사또는 벼락 같은 호통과 함께 자신의 소매 속에서 그동안 밤을 새워가며 꼼꼼하게 작성해둔 비밀 장부를 꺼내어 아전들이 앉아있는 화려한 잔치상 위로 아주 거칠게 집어 던졌습니다. 두꺼운 장부가 무거운 소리를 내며 상위로 떨어지자 값비싼 백자 접시가 산산조각이 나고 기름진 음식들이 바닥으로 흉하게 흩어지며 교만했던 아전들의 얼굴은 순식간에 시체처럼 하얗게 질려버렸습니다. 사또는 바닥에 흩어진 음식들을 가리키며 이것이 정녕 너희들의 피와 땀으로 차린 잔치상이더냐. 아니면 저 밖에서 추위에 떨고 있는 불쌍한 백성들의 고혈을 잔인하게 쥐어짜서 만든 끔찍한 눈물이더냐라며 송곳처럼 날카로운 질문을 던졌습니다. 아전들은 사또의 무서운 기세와 상위에 펼쳐진 자신들의 범죄 기록에 압도되어 감히 고개를 들지 못하고 부들부들 떨기 시작했습니다. 사또는 상위에 펼쳐진 장부를 손가락으로 하나하나 짚어가며 지난 3년 동안 너희 놈들이 관아의 구휼미를 어떻게 훔쳐냈는지 그 끔찍한 날짜와 정확한 수량을 단 한 치의 오차도 없이 만천하에 또렷하게 읽어내려가기 시작했습니다. 7월 보름의 쌀 200가마니를 빼돌려 이웃고을 장터에 내다 팔고 8월 추수철에는 백성들의 세금을 2배로 부풀려 걷어 그 절반을 너희 집곡간에 채워 넣은 사실이 여기 장부에 명백하게 적혀 있다고 소리쳤습니다. 구체적이고 치밀한 날짜와 훔친 곡식의 양이 사또의 단호한 입술을 통해 마당에 쩌렁쩌렁 울려 퍼지자 아전들은 자신들의 완벽 범죄가 이토록 낱낱이 파헤쳐졌다는 사실에 경악하며 무릎이 꺾이고 말았습니다. 장부에 적힌 끔찍한 죄상들이 낭독될 때마다 마당에 모인 백성들은 자신들이 겪었던 억울한 일들이 떠올라 주먹을 불끈 쥐고 분노의 눈물을 흘리며 저 악독한 도둑놈들을 당장 때려 죽여야 한다고 거칠게 소리치기 시작했습니다. 아전들은 분노한 백성들의 무서운 함성과 사또의 서늘한 칼날 같은 시선 사이에 갇혀 쥐구멍이라도 찾고 싶은 심정으로 덜덜 떨며 서로의 창백한 얼굴만
절망적으로 쳐다볼 뿐 어떤 변명도 입 밖으로 꺼내지 못했습니다. 겉으로는 세상 물정 모르는 철부지 소년인 척하며 속으로는 이토록 무섭고 치밀하게 자신들의 목을 조일 올가미를 짜고 있었다는 사실에 수서가전은 헛기침만 연신 내뱉으며 땀을 비 오듯 쏟아냈습니다. 사또는 그들의 꼴사나운 모습을 차갑게 내려다보며 아직 놀라기에는 이르다며 더 강력한 벼락을 내릴 준비를 했습니다. 장부낭독을 마친 사또는 굳은 표정으로 솜에 깊숙한 곳에서 무언가를 조심스럽게 꺼내어 손바닥 위에 올려놓았는데 그것은 바로 며칠 전 늙은 나무꾼의 집 외양간에서 주워온 붉은 비단 조각이었습니다. 사또는 비단 조각을 높이 치켜들고 수석 아전을 매섭게 노려보며 며칠 전 캄캄한 밤중에 복면을 쓰고 늙은 나무꾼의 하나뿐인 소를 잔인하게 끌고 가던 도적놈의 옷자락에서 찢겨 나간이 붉은 천을 똑똑히 보라고 호통을 쳤습니다. 마당에 켜진 청사초롱 불빛에 비친 그 붉은 비단은 수석 아전이 평소 가장 아끼며 자주 입고 다니던 최고급 비단옷의 문양과 소름 끼칠 정도로 정확하게 일치하고 있었기에 그를 꼼짝 못하게 올감했습니다. 붉은 비단 조각을 확인한 수석 아전의 얼굴은 흑빛으로 변했고 그는 다급하게 무릎을 꿇으며 사또나리 저것은 필시 누군가 소인을 모함하기 위해 교묘하게 꾸며낸 천박한 거짓말이옵니다라며 끝까지 뻔뻔한 변명을 늘어놓았습니다. 그는 땅바닥에 머리를 조아리며 소인이 비록 아둔하여 관아의 물건을 제대로 관리하지 못한 죄는 있을지언정 어찌 감히 백성의 소를 훔치는 그런 짐승만도 못한 패륜을 저지르겠사옵니까? 라며 가증스러운 눈물까지 짜내려 안간힘을 썼습니다. 하지만 사또는 그의 거짓 눈물에 조금도 흔들리지 않고 싸늘한 미소를 지으며 내 놈이 끝까지 하늘을 속이고 백성을 기만하려 드니 내 직접 그 추악한 입을 틀어막을 완벽한 증거를 보여주겠노라며 단호하게 맞받아쳤습니다. 그 순간 마당 한 구석에서 상황을 지켜보던 늙은 나무꾼이 앞으로 더듬더듬 걸어 나오더니 엎드려 절을 하며 날이 맞습니다. 저 붉은 비단 조각은 그날 밤 제 소를 끌고 가던 악당의 옷에서 찢어진 것이 분명하옵니다. 라며 목 놓아 울부짖었습니다. 나무꾼은 굵은 눈물을 뚝뚝 흘리며 평생을 자식처럼 키운 제 소를 빼앗기고 식음을 전폐하고 있었는데 사또 나리께서 이토록 명백하게 저 억울한 원한을 풀어주시니 이제 죽어도 여한이 없사옵니다라며 바닥을 치며 오열했습니다. 당사자인 나무꾼의 생생하고 처절한 증언이 이어지자 수석 아전은 더 이상 빠져나갈 구멍이 없음을 깨닫고 털썩 주저앉았으며 분노한 백성들은 당장 저 간악한 놈을 오라로 묶으라며 일제히 거센 함성을 터뜨렸습니다. 사또는 백성들의 끓어오르는 함성을 한 손을 들어 조용히 진정시킨 뒤 이번에는 관아 뒷산에 숨겨진 비밀 동굴에 대한 이야기를 꺼내며 아전들의 마지막 남은 일말의 희망마저 무참하게 짓밟아버렸습니다. 그는 너희들이 백성들의 고열을 쥐어짜 뒷산 깊은 동굴의 쌀과 비단을 산더미처럼 숨겨둔 사실을 내가 모를 줄 알았더냐. 이미 내 수하들이 그 동굴을 철저하게 봉쇄하고 모든 작물을 확보해 두었노라고 우렁차게 선언했습니다. 동굴의 존재마저 들통났다는 사실에 아전들은 완전히 얼을 잃고 넋이 나가버렸으며 그동안 사또가 철부지 바보 행세를 하며 자신들을 철저하게 기만하고 완벽한 그물을 쳐놓았다는 무서운 진실 앞에 공포로 온몸을 부들부들 떨었습니다. 자신들의 모든 추악한 범죄가 만천하에 드러나고 더 이상 도망칠 곳조차 없음을 깨달은 아전들은 앞다투어 차가운 땅바닥에 무릎을 꿇고 머리를 조아리며 제발 목숨만은 살려달라고 비참하게 애원하기 시작했습니다. 조금 전까지만 해도 화려한 비단옷을 입고 상석에 앉아 고기를 뜯으며 오만하게 웃어대던 자들이 이제는 콧물과 눈물을 뒤범벅한 채 사또의 바지가랑이를 붙잡고 한 번만 자비를 베풀어 주시옵소서라며 짐승처럼 울부짖었습니다. 그들은 우리가 잠시 눈이 멀어 몹쓸 짓을 저질렀사오니 훔친 재물은 모두 돌려드리고 평생 백성들을 위해 노비처럼 일하겠으니 제발 관아의 감옥에 갇히는 신세만은 면하게 해
주시옵소서라며 구차하게 매달렸습니다. 하지만 사또는 바지가랑이를 붙잡는 아전들의 손을 매몰차게 뿌리치며 너희들이 굶주린 백성들의 피눈물을 보며 단 한 번이라도 자비를 베푼 적이 있었더냐라며 불같이 화를 내며 그들의 구차한 변명을 단칼에 잘라버렸습니다. 그는 너희들의 썩어빠진 탐욕 때문에 이 고을에 맑은 물이 흙탕물로 변하고 죄 없는 어린아이들이 추위와 배고픔에 떨며 밤을 지새웠거늘 어찌 감히 내 앞에서 알량한 목숨을 구걸하느냐며 호통의 수위를 더욱 높였습니다. 사또는 뒤에 도열에 있는 늠름한 포졸들을 향해 당장 저 역겨운 도적놈들의 관복을 강제로 벗기고 포승줄로 꽁꽁 묶어 어두운 지하 감옥에 가두어 내일 아침 엄히 죄를 묻겠노라 단호하게 명령을 내렸습니다. 사또의 엄숙한 명령이 떨어지기가 무섭게 그동안 아전들의 눈치를 보며 숨죽여 지내던 포졸들이 우렁찬 함성과 함께 달려들어 발버둥치는 흉악한 향리들의 몸을 거친 포승줄로 단단하게 결박하기 시작했습니다. 붉은 청사초롱 불빛 아래서 죄인들의 화려했던 비단옷은 흙바닥에 나뒹굴며 처참하게 찢겨나갔고 그들의 권력은 한여름밤의 짧은 꿈처럼 아주 허망하고 비참하게 박살이 나서 산산조각 흩어져 버렸습니다. 포졸들에게 멱살을 잡혀 어둡고 축축한 감옥으로 질질 끌려가는 아전들의 뒷모습을 보며 마당에 모인 백성들은 10년 묵은 체증이 확 뚫리는 듯한 통쾌함을 느끼며 환호성을 지르고 기쁨의 눈물을 펑펑 흘렸습니다. 아전들이 무참히 끌려가는 끔찍한 광경을 지켜보던 타락한 양반들은 상황에서 나오고 돌아가자 자신들에게 불똥이 튈까 두려워 몰래 슬금슬금 뒷걸음질을 치며 관아 대문 밖으로 비겁하게 도망치려 꾀를 부렸습니다. 하지만 그들의 치졸한 움직임을 단번에 알아챈 어린 사또는 매서운 눈초리로 그들을 노려보며 거기 어딜 도망가려 하느냐. 너희들 또한 저 아전들과 결탁하여 백성들의 소중한 논밭을 강제로 빼앗은 파렴치한 공범들이 아니더냐라며 발걸음을 멈춰 세웠습니다. 사또의 벼락 같은 호통의 양반들은 그 자리에 얼어붙은 듯 멈춰서서 얼굴이 하얗게 질린 채 아무런 대꾸도 하지 못하고 덜덜 떨며 자신들의 끔찍한 죄악이 발각된 것에 대해 깊은 절망을 느꼈습니다. 사또는 벌벌 떠는 양반들에게 다가가 너희들이 무력과 억지로 빼앗아간 백성들의 비옥한 땅 문서를 당장 내일 해가 뜨기 전까지 모두 본래의 주인에게 남김없이 돌려주고 석고대죄하지 않으면 너희 또한 감옥을 면치 못할 것이라 엄중하게 경고했습니다. 만약 단 한 떼기의 땅이라도 숨기려 들거나 또다시 거짓을 고한다면 너희 가문의 모든 재산을 몰수하여 가난한 백성들에게 모조리 나누어 주겠노라는 사또의 차갑고도 단호한 경고에 양반들은 바닥에 엎드려 살려달라며 연신 고개를 조아렸습니다. 권력을 믿고 아나무인으로 행동하던 콧대 높은 양반들이 18살 어린 사또의 무서운 기상 앞에 벌벌기며 항복하는 모습은 억눌려 지내던 백성들의 막힌 가슴을 시원하게 뚫어주는 참으로 통쾌한 장면이었습니다. 악독한 아전들이 옥에 갇히고 타락한 양반들이 죗값을 치르기로 약속하자 관아 앞마당을 무겁게 짓누르던 두려움과 절망의 공기는 순식간에 맞고 상쾌한 해방의 기운으로 바뀌어 고을 전체를 포근하게 감싸기 시작했습니다. 바람마저도 한결 부드러워진 듯 관아 지붕 위의 낡은 풍경이 맑고 경쾌한 소리를 내며 흔들렸고 평생을 억눌려 살아왔던 백성들의 굽은 어깨가 마치 기적처럼 서서히 펴지며 잃어버렸던 환한 웃음꽃이 피어나기 시작했습니다. 아무도 감히 넘볼 수 없었던 거대한 악의 무리를 단숨에 제압해버린 어린 사또의 그 눈부시고 압도적인 활약은 백성들에게 마치 하늘에서 내려온 구세주를 만난 것과 같은 벅찬 감동과 잊지 못할 희망을 안겨주었습니다. 감격에 겨운 백성들은 마당에 엎드려 뜨거운 눈물을 흘리며 사또 날이 참으로 감사합니다. 나리 덕분에 우리 고을에 덮인 짙은 어둠이 걷히고 억울한 백성들이 다시 숨을 쉬고 살 수 있게 되었사옵니다라며 한 목소리로 칭송했습니다. 백발이 성성한 노인들부터 어린아이들까지 모두가 사또를 향해
진심 어린 감사의 절을 올렸고 그들의 진실한 눈물과 환호성은 차가운 겨울밤의 공기를 따뜻하게 데우며 관아, 담장을 넘어 고을 멀리까지 널리 울려 퍼졌습니다. 사또는 엎드린 백성들을 바라보며 가슴 깊은 곳에서 뜨거운 뭉클함을 느꼈고 자신이 견뎌온 그 길고 험난했던 외로운 시간들이 결코 헛되지 않았음을 깨달으며 맑고 다정한 미소로 그들의 환호에 조용히 화답했습니다. 사또는 마루에서 천천히 내려와 차가운 땅바닥에 엎드려 우는 늙은 나무꾼의 두 손을 따뜻하게 맞잡아 정성껏 일으켜 세우며 어르신 그동안 억울하고 원통한 일들을 참고 견디시느라 참으로 고생이 많으셨습니다라며 다정하게 위로했습니다. 그는 백성들을 향해 몸을 돌려 오늘 밤 쏟아낸 여러분의 그 뜨거운 눈물이 앞으로는 환하고 기쁜 웃음으로 바뀔 수 있도록 내가 이 고을에 든든하고 단단한 울타리가 되어 평생을 지켜드리겠노라 굳게 약속했습니다. 18살이라는 어린 나이의 틀을 완전히 깨고 진정으로 백성의 아픔을 껴안을 줄 아는 성숙하고 지혜로운 어른으로 성장한 사또의 모습에 사람들은 깊은 안도감을 느끼며 그의 따뜻한 말 한마디 한마디를 가슴 깊이 새겼습니다. 분위기가 한결 부드럽고 훈훈해지자 사또는 포졸들에게 지시하여 창석에 거창하게 차려져 있던 탐관오리들의 썩어빠진 잔치 음식을 모두 마당으로 내려 굶주린 백성들이 마음껏 배불리 나누어 먹을 수 있도록 조치했습니다. 그는 이 기름진 고기와 하얀 쌀밥은 본디 너희들의 땀방울로 만들어진 소중한 것이니 오늘 밤만큼은 아무런 눈치도 보지 말고 배가 터지도록 마음껏 즐기며 그동안의 굶주림과 깊은 서러움을 모두 잊으라고 따뜻하게 권유했습니다. 사또의 명령이 떨어지자 잔뜩 얼어있던 백성들의 얼굴에 비로소 한박웃음이 번졌고 그들은 질서 정연하게 둘러앉아 따뜻한 고깃국과 쌀밥을 나누며 마치 명절을 맞이한 것처럼 왁자지껄하고 정겨운 풍경을 연출하기 시작했습니다. 평생을 묵묵히 마당을 쓸며 사또를 은밀하게 돕고 응원해온 지혜로운 늙은 노비와 부엌에서 정성껏 밥을 짓던 참모 할멈도 환한 미소를 지으며 무거운 국통을 직접 들고 나와 백성들의 빈 그릇을 넘치도록 가득 채워주었습니다. 늙은 노비는 사또에게 다가와 허리를 깊이 숙이며 날이 참으로 장하시고 눈부십니다. 기어코 이 거친 땅에 맑고 환한 새봄을 기적처럼 불러오셨으니 늙은 종은 이제 죽어도 더 이상 바랄 것이 없사옵니다라며 벅찬 감격을 전했습니다. 사또는 노비의 주름진 거친 손을 꽉 쥐며 어르신의 그 뼈 있는 가르침이 없었다면 내 어찌 험난한 폭풍을 견딜 수 있었겠습니까? 이 모든 영광은 어르신의 지혜 덕분입니다라며 진심을 다해 깊은 존경을 표했습니다. 마당에 삼삼오오 모여 앉아 따뜻한 국밥을 입이 터져라 밀어넣는 백성들의 뺨 위로는 기쁨과 안도의 눈물이 끊임없이 흘러내려 밥그릇 속으로 뚝뚝 떨어졌지만 그 눈물은 이제 슬픔이 아닌 가슴 벅찬 행복의 짠맛이었습니다. 아이들은 입가에 묻은 기름기를 혀로 핥으며 마당을 까르르 웃고 뛰어다녔고 어른들은 서로에게 술잔을 다정하게 건네며 이제 우리 고을에도 맑고 밝은 살기 좋은 날이 제대로 찾아왔다며 덩실덩실 흥겹게 어깨춤을 추었습니다. 그동안 빼앗기고 짓밟히기만 했던 가난한 이웃들이 서로의 흉터를 보듬으며 함께 웃고 떠드는 이 소박하고 따뜻한 잔치야말로 사또가 그토록 애타게 꿈꾸고 묵묵히 준비해온 가장 아름다운 정의의 완성본이었습니다. 함욕스러운 아전들이 자신들만의 호화로운 쾌락을 위해 더럽게 기획했던 동짓날 밤의 잔치는 사또의 지혜로운 결단 덕분에 굶주리고 지친 고을 백성들을 위로하고 살찌우는 참으로 눈부시고 따뜻한 희망의 축제로 완벽하게 뒤바뀌었습니다. 마당 곳곳을 환하게 밝히는 붉은 청사초롱의 불빛은 더 이상 두려움과 공포의 상징이 아니라 어두운 밤길을 지켜주는 포근한 화롯불처럼 백성들의 꽁꽁한 마음을 아주 다정하고 부드럽게 녹여주고 있었습니다. 이 추운 겨울밤 관아에 모인 사람들의 마음속에는 차가운 서리 대신 봄날의 벚꽃처럼 화사하고 따스한 온기가 가득 피어올랐고
그들은 서로의 체온을 나누며 길고 길었던 고난의 시간이 마침내 영원히 끝났음을 진심으로 기뻐했습니다. 동원마루에 편안히 걸터앉은 어린 사또는 백성들이 배불리 먹고 환하게 웃는 그 눈부신 광경을 가만히 내려다보며 그동안 자신의 가슴을 짓누르던 거대하고 무거웠던 책임감의 바위가 스르르 녹아내리는 것을 평온하게 느꼈습니다. 밤하늘을 올려다보니 그토록 차갑고 매섭게 불던 겨울 바람도 어느새 잦아들고 구름 사이로 아주 크고 둥근 달빛이 쏟아져 내려고 요해진 관아에 낡은 지붕을 은은하고도 부드럽게 쓰다듬으며 축복을 내리는 듯 했습니다. 마침내 썩어빠진 악의 무리를 깨끗하게 몰아내고 고을의 본래의 맑고 평화로운 기운을 완벽하게 되찾아준 18살의 어린 사또는 깊은 숨을 내쉬며 고단했던 밤을 씻어내고 미소와 함께 다가올 내일의 찬란한 아침을 조용히 맞이했습니다. 동짓날 밤에 뜨겁고 요란했던 잔치가 모두 끝난 후 고을에는 마침내 거짓말처럼 평화롭고 따뜻한 일상이 다시 찾아오기 시작했습니다. 탐욕스러운 아전들이 어둡고 차가운 감옥에 갇히고 타락한 양반들이 훔쳐간 논밭 문서를 백성들에게 모조리 돌려주자 얼어붙었던 마을 전체의 눈부신 햇살 같은 따스한 생기가 돌았습니다. 맑은 아침이 밝으면 사람들은 더 이상 억울하게 매를 맞거나 소중한 쌀을 빼앗길 걱정 없이 아주 가벼운 발걸음으로 콧노래를 부르며 논과 밭으로 나갈 수 있었고 흙먼지 날리는 마을 어귀의 넓은 거리에는 참으로 오랜만에 동네 아이들의 맑고 경쾌한 웃음소리가 쉴 새 없이 울려 퍼지며 희망을 노래했습니다. 잔혹했던 수석 아정과 그 무리들은 사또의 엄중한 판결에 따라 그동안 모아두었던 모든 재산을 빼앗긴 채 고을에서 멀리 쫓겨나는 큰 벌을 받게 되었습니다. 그들이 숨겨두었던 산더미 같은 곡식과 화려한 비단들은 사또의 공정한 지시 아래 가장 가난하고 굶주린 백성들부터 차례대로 평등하게 나누어 주어 집집마다 쌀독이 가득 차게 되었습니다. 백성들은 자신들의 몫으로 돌아온 귀한 쌀가마니를 끌어안고 덩실덩실 춤을 추며 하늘이 내리신 우리 사또나리께서 참으로 큰 기적을 베푸셨다며 가는 곳마다 어린 사또의 깊은 은혜와 뛰어난 지혜를 입이 마르도록 칭송하고 또 칭송했습니다. 18살이라는 아주 어린 나이에 이 험난한 산골 고을로 부임해온 사또는 더 이상 철부지 멍청한 소년으로 불리지 않고 모두가 마음 깊이 존경하는 진정한 어른으로 인정받았습니다. 사람들은 사또가 겉으로는 바보 행세를 하면서도 속으로는 백성들의 눈물을 닦아주기 위해 그토록 치밀하고 무서운 계획을 홀로 외롭게 준비했다는 사실을 떠올리며 뜨거운 감동의 눈물을 흘렸습니다. 시장통에서 나무를 팔던 할머니도 이제는 빼앗길 자릿세, 걱정 없이 넉넉한 마음으로 장사를 하며 사또 나리에 맞고 따뜻한 마음씨 덕분에 우리네 팍팍한 삶에 마침내 환한 봄꽃이 활짝 피어났다고 연신 고마움을 표했습니다. 관아의 마당을 묵묵히 쓸어오던 늙고 지혜로운 노비는 이제 매일 아침 아주 홀가분하고 기쁜 마음으로 빗자루질을 하며 콧노래를 흥얼거리는 여유로운 노후를 보내게 되었습니다. 그는 더 이상 밤마다 뜬 눈으로 밤을 새우며 위태로운 사또의 안위를 걱정하지 않아도 되었고 그저 맑은 하늘을 올려다보며 이 고을에 내린 축복을 천지신명께 감사드릴 뿐이었습니다. 늙은 노비는 햇살 좋은 오후면 사또가 내어준 따뜻한 차 한 잔을 마시며 나리께서 벼이삭처럼 깊숙이 뿌리를 내리신 덕분에 이 거친 고을이 마침내 흔들리지 않는 든든한 반석 위에 서게 되었다며 온화하고 다정한 미소를 지었습니다. 관아의 주방을 책임지는 참모 할멈 역시 얼굴에 깊게 파였던 근심의 주름살이 모두 펴지고 매일매일 신선하고 좋은 식재료로 사또의 밥상을 훌륭하게 차려내는 즐거움에 푹 빠졌습니다. 예전에는 아전들이 좋은 고기와 쌀을 모조리 훔쳐가는 바람에 맑은 죽만 겨우 끓여 올리며 속을 태웠지만 이제는 곳간이 가득 차올라 사또 나리께 마음껏 맛있는 음식을 대접할 수 있으니 참으로 행복했습니다. 산모 할멈은 김이 모락모락 피어오르는 맛있는 찌개를 올리며 나리 이제는 아무 걱정 마시고 든든하게 진지를 드시어 백성들을 보살피실 크고 따뜻한 힘을 듬뿍 기르시옵소서라며
친어머니 같은 깊은 애정을 담아 다정하게 챙겼습니다. 백성들의 잃어버린 소를 되찾아준 나무꾼 늙은이도 이제는 아내와 함께 다시 건강해진 소를 끌고 산에 올라 마음 편히 땔감을 구하며 평화로운 일상을 묵묵히 보내고 있었습니다. 그는 읍내 장터에 나무를 팔러 나올 때마다 관아 쪽을 향해 깊은 절을 올리며 소인이 평생 은혜를 입은 우리 사또 나리의 맑은 기운이 영원토록 이 고을을 지켜주시기를 진심으로 바란다고 눈물을 글썽였습니다. 마을 사람들도 나무꾼의 그 간절한 마음에 깊이 공감하며 길을 가다 사또의 가마라도 멀리서 지나가면 모두가 땅바닥에 엎드려 마음을 다해 뜨거운 감사의 인사를 올렸고 사또는 부드러운 미소로 화답했습니다. 길고도 혹독했던 겨울바람이 서서히 잦아들고 따뜻한 봄 기운이 고을의 산과들에 아주 부드럽게 내려앉기 시작하자 얼어붙었던 냇물이 녹아 졸졸 흐르고 들판에는 푸른 새싹들이 예쁘게 돋아났습니다. 농부들은 희망의 부푼 가슴을 안고 들판으로 나가 열심히 쟁기질을 하며 올해는 우리가 땀 흘려 가꾼 귀한 곡식들을 온전히 우리 자식들 입에 넣어줄 수 있게 되었다며 기쁨의 굵은 땀방울을 흘렸습니다. 타락한 양반들이 빼앗아 갔던 비옥한 땅들도 모두 본래의 주인인 가난한 백성들의 품으로 온전히 돌아왔기에 마을 사람들은 그 어느 때보다 부지런하고 활기차게 봄농사를 준비하며 벅찬 희망의 노래를 불렀습니다. 사또는 따뜻한 봄 햇살이 비치는 관아 마루에 앉아 고을 촌장과 뜻있는 선비들을 불러 모아 앞으로 이 고을을 더욱 공평하고 따뜻하게 다스릴 현명한 방법들을 차분하게 논의했습니다. 그는 더 이상 예전처럼 방 안에 혼자 틀어박혀 비밀장부를 적던 외로운 소년이 아니라 백성들의 크고 작은 목소리에 귀를 기울이고 지혜를 모으는 훌륭한 지도자로서의 참된 위엄을 찬란하게 빛내고 있었습니다. 늙은 촌장은 사또의 맑고 지혜로운 눈빛을 존경스럽게 바라보며 나리의 그 크고 따뜻한 덕분에 우리 고을의 백성들이 오랜만에 두 다리를 쭉 뻗고 태평성대를 누리게 되었으니 이 은혜는 결코 잊지 못할 것이라며 감흡했습니다. 따뜻한 봄날이 되자 관아 뒤뜰에 서 있던 오래된 매화나무도 마침내 혹독한 추위를 이겨내고 희고 맑은 꽃망울들을 가지마다 아주 눈부시게 터뜨리며 그윽하고 향기로운 내음을 널리 퍼뜨렸습니다. 어린 사또는 깊은 밤 홀로 그 매화나무 아래를 산책하며 자신이 철없는 바보 행세를 하며 숨죽여 울어야만 했던 그 길고 외로웠던 차가운 겨울밤의 뼈저린 기억들을 아주 고요하게 떠올렸습니다. 매화나무 가지를 부드럽게 어루만지는 사또의 손길에는 모진 시련을 훌륭하게 이겨낸 강인함과 고울, 백성들을 향한 한없는 애정이 듬뿍 담겨 있었고 밤바람에 흩날리는 하얀 매화 꽃잎들은 그의 어깨 위로 따스하게 내려앉으며 위로를 건넸습니다. 어느 장날 어린 사또는 예전처럼 낡은 평복으로 갈아입고 얼굴을 가린 채 저작거리로 나섰지만 이제는 억울한 하소연이나 고통스러운 통곡 소리 대신 사람들의 활기찬 흥정 소리만 가득했습니다. 고기 파는 부둣간 앞에는 질 좋은 고기를 사려는 사람들의 발길이 끊이지 않았고 떡장수 아주머니의 넉넉한 인심 덕분에 동네 아이들은 달콤하고 쫄깃한 떡을 입에 물고 신나게 거리를 뛰어다녔습니다. 사또는 그 평화롭고 아름다운 마을의 풍경을 멀리서 흐뭇하게 지켜보며 내 비록 18살의 어린 나이로 거친 폭풍을 겪었으나 백성들의 이토록 환한 웃음을 볼 수 있으니 참으로 행복하노라며 조용히 발길을 돌렸습니다. 억울하게 지하 감옥에 갇혔던 무고한 백성들도 사또의 자비로운 명령에 따라 모두 풀려나 그리운 가족들의 따뜻한 품으로 돌아가 뜨거운 눈물을 흘리며 벅찬 상봉의 기쁨을 나누게 되었습니다. 관아의 혹독한 매질로 다리를 절게 된 가난한 청년에게는 사또가 직접 훌륭한 의원을 보내어 정성껏 치료를 받게 해주고 넉넉한 쌀을 하사하여 새로운 삶을 살아갈 든든한 희망을 안겨주었습니다. 억울한 누명을 벗고 세상 밖으로 나온 이들은 맑은 하늘을 향해 두 팔을 벌리고 깊은 숨을 들이마시며 캄캄한 지옥에서 우리를 구원해 주신 사또 나리의 그 크나큰 은혜를 죽는 날까지 가슴 깊이 새기겠노라 맹세했습니다. 타락했던 고을 양반들 역시 사또의 단호하고 무서운 경고에 겁을 먹고는 예전의 그 거만하고
오만했던 태도를 완전히 버린 채 조용히 학문에만 정진하며 바짝 엎드려 지내게 되었습니다. 그들은 매일 밤 기생집에서 술잔을 부딪히며 백성들의 땀방울을 비웃던 그 방탕한 생활을 멈추고 자신들의 곳간을 열어 배고픈 이웃들에게 남은 쌀을 나누어 주며 과거의 끔찍했던 죄를 조금이나마 씻으려 노력했습니다. 어린 사또의 칼날 같은 정의와 맑은 지혜가 오랫동안 썩어 빠졌던 양반들의 굳은 마음조차 변화시켰고, 고을에는 신분의 높고 낮음을 떠나 서로를 존중하고 아끼는 새롭고 따뜻한 바람이 아주 자연스럽게 불기 시작했습니다. 날씨가 쾌청한 날이면 사또는 고을의 서당을 직접 찾아가 어린 학동들이 낭랑한 목소리로 글을 읽는 맑은 소리를 가만히 들으며 자신의 어린 시절을 회상하고 부드러운 미소를 지었습니다. 그는 학동들에게 다가가 천자문을 가르쳐주며 너희들이야말로 이 고을의 밝은 미래인이 부디 바르고 맑은 마음으로 학문에 정진하여 훗날 억울하고 가난한 백성들을 돕는 훌륭한 인재로 성장해달라고 다정하게 당부했습니다. 어린 학동들은 사또의 따뜻한 손길과 다정한 목소리에 깊은 감동을 받아 두 눈을 반짝이며 훗날 우리 사또 나리처럼 불쌍한 사람들을 지켜주는 멋지고 용감한 어른이 되겠다고 씩씩하게 대답하며 활짝 웃었습니다. 계절이 바뀌어 뜨거운 여름 햇살이 고을을 비출 무렵 맑은 강가에서는 마을 아낙네들이 모여 빨래를 하며 맑은 물장구를 치고 끊임없이 즐거운 이야기꽃을 피우며 평화로운 오후를 보냈습니다. 예전에는 우물가에 모이기만 하면 악독한 아전들에 대한 원망과 신세 한탄으로 눈물바다를 이루었지만 이제는 누구네 집 송아지가 태어났다는 둥 아주 작고 소박한 일상의 기쁨들을 나누며 행복한 웃음을 터뜨렸습니다. 멀리서 그 경쾌하고 청아한 다듬이질 소리와 아낙네들의 웃음소리를 듣게 된 사또는 시원한 대청마루에 누워 부채질을 하며 이토록 고요하고 평온한 백성들의 일상이 참으로 눈물겹게 감사하다고 마음속으로 깊이 생각했습니다. 저녁 무렵이 되면 마을의 초가집 지붕마다 구수한 밥, 짓는 냄새와 함께 하얀 연기가 모락모락 피어오르며 고즈넉하고 따뜻한 산골, 고을의 아름다운 저녁 풍경을 아주 완벽하게 완성했습니다. 텅 빈 곳간 때문에 생수로 줄인 배를 채우며 캄캄한 방 안에서 남몰래 훌쩍이던 끔찍한 시간들은 모두 잊히고 이제 집집마다 온 가족이 둥근 밥상에 모여 앉아 따뜻한 밥을 나누어 먹을 수 있었습니다. 엄마가 정성껏 지어준 쌀밥을 크게 한 숟갈 떠먹는 아이들의 통통한 볼과 그 모습을 지켜보는 부모의 자애로운 눈빛 속에는 사또가 지켜낸 참된 평화와 깊은 안도감이 고스란히 담겨 빛나고 있었습니다. 밥 짓는 연기가 마을을 포근하게 감싸 안는 이 조용하고 평화로운 초저녁 시간은 어린 사또가 관아의 업무를 모두 마치고 하루 중 가장 온전하게 평온을 누리는 소중한 시간이었습니다. 사또는 정갈한 평복 차림으로 동원 마루 끝에 편안하게 걸터 앉아 저 멀리 붉게 물드는 저녁놀과 하나둘씩 켜지는 백성들의 작은 호롱불빛들을 바라보며 가슴속까지 전해지는 아주 따뜻한 온기를 느꼈습니다. 굶주림과 두려움에 떨던 그 수많은 불빛들이 이제는 배부른 웃음과 단란한 가족들의 따뜻한 대화를 품고 반짝이는 것을 보니 그동안 겪었던 모든 상처와 고단함이 봄눈 녹듯 스르르 사라지는 듯 했습니다. 관아의 마당 한 구석에서는 늙은 노비가 작은 화로에 불을 피워놓고 사또가 밤새 마실 따뜻하고 맑은 약차를 정성껏 다리고 있었으며 그 은은하고 구수한 향기가 밤 공기를 타고 조용히 퍼져나갔습니다. 사또는 마루에서 내려와 늙은 노비의 곁으로 다가가 쪼그려 앉으며 어르신들 저를 위해 이토록 정성을 쏟아주시니 제 몸이 10개라도 그 따뜻한 은혜를 다 갚지 못할 것 같습니다라며 다정하게 말했습니다. 늙은 노비는 부채로 화롯불을 살살 붙이며 나리께서 저 수많은 백성들의 마음속에 따뜻한 화롯불을 피워주셨는데 늙은 종이 다리는 이까차 한 잔이 어찌 대수이겠사옵니까라며 온화하고 깊은 미소로 화답했습니다. 사또는 늙은 노비가 건네준 따뜻한 찻잔을 두 손으로 소중히 감싸쥐고 다시 마루로 올라와 차가운 밤 공기 속에서 훈훈하게 번져가는 맑은 차의 향기를 아주 깊이 들이마셨습니다.
차 한 모금을 목으로 넘길 때마다 18살이라는 어린 나이에 짊어져야 했던 그 지도키도 무겁고 외로웠던 부담감이 씻은 듯이 맑게 비워지고 그 자리에는 단단하고 따뜻한 평온만이 가득 차올랐습니다. 그는 이제야 비로소 남의 시선을 의식하여 거짓된 바보 흉내를 내지 않아도 되는 참된 자유를 만끽하며 오직 백성들의 편안한 내일만을 온전하게 걱정할 수 있는 진정한 고을의 수장으로서 깊게 뿌리를 내렸습니다. 밤이 점점 깊어지며 고을의 하늘에는 수많은 별들이 모래알처럼 촘촘하게 흩뿌려졌고 둥글고 밝은 달이 산등성이 위로 조용히 떠올라 낡은 관아 지붕과 백성들의 초가집을 은빛으로 부드럽게 쓰다듬었습니다. 예전에는 호랑이보다 무서운 아전들이 두려워 밤마다 숨죽여 벌벌 떨던 마을이었지만 이제는 바람에 흔들리는 대나무 소리와 멀리서 들려오는 청아한 풀벌레 소리만이 밤의 고요함을 기분 좋게 채워주고 있었습니다. 백성들은 든든하게 부른 배를 두드리며 두 다리를 쭉 뻗고 아주 깊고 달콤한 잠에 빠져들었고 그들의 평온한 숨소리는 마치 고을 전체를 감싸는 따뜻하고 부드러운 자장가처럼 고즈넉하게 울려 퍼졌습니다. 관아에 굳게 닫힌 외양간에서는 나무꾼에게서 억울하게 빼앗아왔던 소들 대신 관아에서 정당하게 기르는 튼튼한 소들이 맑은 여물을 씹으며 이따금 낮고 평화로운 울음소리를 내어 밤의 정적을 달랬습니다. 부엌에서 밤늦게까지 뒷정리를 하던 참모 할멈도 등잔불을 끄고 편안한 자리에 누워 내일 아침 우리 사또 날있게 해드릴 맛있는 반찬을 즐겁게 상상하며 얼굴에 엷은 미소를 띤 채 스르르 잠이 들었습니다. 고을의 모든 생명체들이 길고 험난했던 과거의 폭풍을 완전히 잊어버리고 오직 서로를 향한 믿음과 평화로운 안식 속에서 아주 달콤하고 포근한 꿈결 속으로 깊이 깊이 빠져드는 참으로 아름다운 밤이었습니다. 텅빈 마당의 늙은 은행나무도 차가운 밤바람에 넓은 잎사귀를 기분 좋게 부딪히며 마치 어린 사또의 용기와 늙은 노비의 지혜를 칭송하는 듯 부드럽고 맑은 소리를 내며 조용히 흔들렸습니다. 오랜 세월 동안 이 관아 마당에서 수많은 억울한 눈물과 탐욕스러운 비웃음을 말없이 지켜보아야 했던 늙은 나무조차도 마침내 찾아온 이 맑고 깊은 평화의 깊은 안도감을 느끼며 편안하게 숨을 쉬는 듯 했습니다. 사또는 그 은행나무의 듬직한 그림자를 바라보며 나 역시 저 크고 오랜 나무처럼 비바람에 흔들리지 않고 언제나 이 고을 백성들에게 시원하고 넓은 그늘을 내어주는 굳건한 안식처가 되겠다고 조용히 다짐했습니다. 달빛이 마루 깊숙이 흘러들어와 사또의 단정하고 맑은 얼굴을 눈부시게 비추자 그의 눈동자에는 세상을 향한 깊은 연민과 모든 것을 이루어낸 자의 넉넉하고 따뜻한 여유가 가득하게 고였습니다. 어린 시절 서당에서 스승님께 배웠던 목민관의 도리를 머리가 아닌 뜨거운 가슴과 피나는 인내로 직접 깨우친 그는 이제 그 어떤 시련이 닥쳐와도 결코 흔들리지 않는 굳건하고 단단한 산이 되어 있었습니다. 고을 사람들을 지독하게 괴롭히던 어둠의 그림자는 흔적도 없이 사라졌고 이제 이 작은 산골 마을에는 매일 아침 따뜻한 햇살과 함께 희망찬 웃음만이 가득 피어오를 찬란한 미래가 활짝 열려 있었습니다. 마을의 깊은 산속에서 밤새도록 부엉이가 났고 부드러운 목소리로 울어대며 숲속에 잠든 짐승들과 관아의 사람들에게 깊은 안식을 전해주었고 밤 공기는 그 어느 때보다 맑고 향기롭게 코끝을 스쳤습니다. 사또는 얇은 비단 이불을 덮고 누워 천장에 어른거리는 달빛, 그림자를 가만히 바라보며 지난 몇 달 동안 홀로 눈물을 삼키며 버텨왔던 그 뼈저린 고독의 시간들이 이토록 아름다운 평화를 위한 귀한 걸음이 되었음에 감사했습니다. 이제는 억지로 멍청한 웃음을 짓거나 썩은 고기를 보며 억지로 입맛을 다실 필요 없이 내일 아침 눈을 뜨면 백성들의 맑은 미소를 정면으로 마주할 수 있다는 사실에 가슴 벅찬 행복이 밀려왔습니다. 관아의 뜰을 가로지르는 맑은 시냇물 소리조차 마치 사또가 이루어낸 거룩하고 위대한 정의를 축복하는 듯 아주 경쾌하고 맑은 소리로 찰랑거리며 밤의 정막을 다정하게 어루만져 주었습니다. 사람들의 상처받은 마음이 서서히 아물어가고 거짓이 사라진 깨끗한 흙 위에서 다시 튼튼한 씨앗이 싹을 틔울 준비를 마친 이 훌륭한 고을은
이제 세상에서 가장 따뜻하고 살기 좋은 마을로 거듭나게 되었습니다. 어둠 속에서 조용히 촛불을 밝히며 홀로 외로운 싸움을 견뎌낸 18살의 지혜로운 사또 덕분에 마을 사람들은 내일의 태양을 조금의 두려움도 없이 온전하고 기쁜 마음으로 맞이할 수 있는 참된 자유를 얻었습니다. 이제 어둡고 차갑던 폭풍의 시간은 영원히 지나가고 참으로 평화롭고 따뜻한 달빛만이 우리들의 지친 어깨를 아주 부드럽고 다정하게 토닥여주는 참으로